ชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ผู้อำนวยการคลื่นสีขาวเพื่อชาวประชา ซึ่งได้มีเมตตามอบเวลาในช่วงนี้ หื้อกับพระสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง นำโดยท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี สมภารเจ้าอาวาสวัดบรรพตสถิต ผอ.เผยแผ่พระพุทธศาสนาจังหวัดลำปาง ในมอบหมายของหลวงป้อท่านเจ้าคุณพระจินดารัตนาภรณ์ ท่านอาจ๋ารย์นะ ก็ได้บริหารจัดก๋านเวลา มอบหมายเวลาในช่วง 15 นาฬิกาถึง 16 นาฬิกา หื้ออาตมาเป๋นผู้จัดรายก๋าน ช่วง 16 ถึง 17 นาฬิกา ท่านพระครูสิริธรรมบัณฑิต เป๋นผู้ดำเนินรายก๋าน จัดรายก๋านในวันนี้ ก็คงจะเตรียมตั๋วรอจัดรายก๋านอยู่เนาะ ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต คนละชั่วโมง ศรัทธาญาติโยม ซึ่งก็จัดไปในเครือข่ายคลื่นสีขาวเพื่อชาวประชา หลายสถานีตี้ออกอากาศในช่วงนี้ ตางลำปางก็ 106.50 เมกะเฮิรตซ์ ตางเจียงใหม่ก็ 104.50 วัดฝายหิน แล้วก็ตางอำเภอฝางเนาะ ก็ของ 100.25 เมกะเฮิรตซ์ วิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาของหลวงป้อท่านพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางนะ ได้เมตตา ตั้งสถานีวิทยุ แล้วก็ฮับสัญญาณเชื่อมสัญญาณส่งหื้อปี้น้องในพื้นที่อำเภอฝาง อำเภอแม่อาย อำเภอไชยปราการ ได้ฮับฟังกั๋นอยู่ในช่วงนี้ แล้วก็ยังมีเพิ่มมาอีกสองสามสถานีเนาะ ตี้เจียงใหม่ ก็มีของสถานีของวัดหนองก๋ายเนาะ สถานีวิทยุเพื่อเผยแผ่พระพุทธศาสนาของวัดหนองก๋าย ท่านอาจ๋ารย์สมภารเจ้าอาวาสก็ได้มอบเวลานี้หื้อกับคลื่นสีขาวเฮาได้นำมาออกอากาศ ต้องขอขอบคุณครูบาอาจ๋ารย์ทุกรูปทุกองค์ สถานีวิทยุทุกสถานีตี้ออกอากาศในช่วงนี้ บ่เต้าแต่นั้นก็ยังมีของวัดฝายหินเนาะ ก็ได้เกาะสัญญาณเชื่อมไปออกเป๋นยูทูบ หื้อศรัทธาญาติโยมได้ติดต๋ามอีกช่องทางนึ่ง แล้วก็ตางธรรมะภาคเหนือก็เอาไปตัดต่อลงในยูทูบเหมือนกั๋น ก็เป๋นก๋านจ้วยกั๋นเผยแผ่ประชาสัมพันธ์งานของคลื่นสีขาว ตลอดเถิงได้เผยแผ่น้ำธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า จากครูบาอาจ๋ารย์หลายรูปหลายองค์ในทุกๆ วัน วันนี้ก็ปบปะกับอาตมาภาพ ศรัทธาอี่ป้ออี่แม่ตังหลาย 16 นาฬิกาเถิง 17 นาฬิกาเนาะ ปบปะกั๋นแล้วก็ได้นำสารธรรมมาสนทนา มาอู้มาจ๋ากั๋นในวันนี้นะ วันนี้อากาศก็คงจะเหมือนๆ กั๋นเนาะ ตี้แม่อายต๋อนนี้ก็ โอ้ ตำบลแม่สาวตี้วัด วันนี้จัดมาพักก๋างวันอยู่ตี้วัด ตี้สุสานบ้านต้นมื้อเนาะ นี่ก็ฮู้สึกว่าจะเป๋นวัดต้นมื้อนะ อยู่ติดกั๋นนี่เนาะ เจ้าคณะตำบลแม่สาว แม่สาวเนาะ ตี้ อยู่ตี้นี่ก็จัดรายก๋านตี้นี่ ศรัทธาญาติโยม ก็ขอบคุณเจ้าของสถานตี้เน่อ ครูบาอาจ๋ารย์บ่ได้เข้าไปหาในวัด เข้ามาก็มาอยู่ในป่าจ๊านี่ แล้วก็จัดรายก๋าน วันนี้อากาศ อุณหภูมิก็คงทะลุขึ้นมาหลายองศาเนาะ เดินตากแดดก็อากาศฮ้อนอบอ้าวเนาะ เดินไปก็ต้องเจ็ดเหงื่อไป ศรัทธา ถ้าบ่เจ็ดเหงื่อมันย้อยเข้าต๋า มันฮู้สึกแสบต๋า ก็ต้องคอยเจ็ดเหงื่อ คอยปกหัวไปพ่อง เพราะว่าหัวมันตากแดดล้ำไปมันฮ้อนนะ ศรัทธา ศรัทธาก็ระมัดระวังเน่อ อาตมาภาพเองเดินธุดงค์ก็ระวังตั๋ว ถ้าเกิดอาก๋านผิดปกติก็จะเข้าฮ่ม พักเอา เซาเอา ศรัทธา วันก่อนตะเจ๊านี้เนาะ ตะเจ๊านี้ก็มีศรัทธาญาติโยมได้ไปใส่บาตร ใส่บาตรถวายร่วมบุญโครงก๋านธรรมยาตราตี้บ้านแม่จงดีก็มี ตี้ไปตี้สุสานป่าจ๊าก็มี ต้องขอขอบคุณทุกคนทุกท่านเน่อ ตี้ได้ร่วมบุญร่วมกุศล จ้วยเหลือโครงก๋านธรรมยาตราเพื่อก๋านศึกษาตี้อาตมาภาพได้สมาทานธุดงควัตร ได้ปฏิบัติธรรม ได้เดินธุดงค์ในช่วงเวลานี้ ก็มีครอบครัวของแม่ภูษา ชัยเลิศเนาะ บ้านใหม่คลองน้อย ตะเจ๊าก็ไปหาตี้ป่าจ๊าปู้นนะ ไปใส่บาตรตี้ป่าจ๊า แล้วก็ป้อหมออินทร์ แม่จงดี เชื้อกันทา นี่ก็นำคณะมารอใส่บาตรอาตมาตี้บ้านของโยมป้อโยมแม่เนาะ ตี้บ้านเสาหิน บ่ไก๋จากปากตางเข้าสุสานสักเต้าใด ก็ไปฮับบาตรตี้บ้านแม่จงดี แล้วก็เปิ้นนิมนต์ฉันตี้หั้น ฉันข้าวต้ม ฉันหยังตี้หั้น ก็เลยลวดจังหันเช้าเรียบร้อยตี้หั้นไปเลยเนาะ ขอบคุณป้อหมออินทร์ แม่จงดี เชื้อกันทาเน่อ ต้นบุญจงดีเสาหิน ถวายปัจจัยมาหนึ่งซอง ครอบครัวแม่อุษา ชัยเลิศ บ้านใหม่คลองน้อย ก็ถวายมา ร่วมบุญมาแหมหนึ่งซอง แม่สุนารี ใจดี นางสาวศิวรัตน์นะ สายแผง แล้วก็นายชลันพัฒน์ ชมชื่น อุทิศไปหื้อป้ออินถา แม่โก ใจดี นางนันทิรา ขอดคำนะ ก็ได้ร่วมบุญมาหนึ่งซอง คุณโยมแวว เพ็งขุนทดนะ ร่วมบุญมาแหมหนึ่งซอง อันนี้ปี้น้องจากตางอีสานมาอยู่เมืองฝาง 40 กว่าปี๋แล้ว แล้วก็นางสาวอำพันธ์ อินทวงศ์นะ ก็ร่วมบุญมาแหม 100 บาท แล้วก็นางเม็ด สมร่าง บ้านเสาหิน ได้ร่วมบุญ วันนี้เป๋นวันคล้ายวันเกิดโตยโยมแม่ โยมแม่เม็ดอายุได้ 78 ปี๋แล้วเนาะ ในวันตี้ 27 เกิด 2490 นะ ถวายปัจจัยในวันเกิดมา 500 บาท แม่ประพันธ์ สมมั่งเนาะ บ้านป่าบง บ้านห้างเนาะ ก็ร่วมบุญมาแหมหนึ่งซอง แล้วก็โยมแม่เต็ง น้องโยมแม่เต็งเนาะ บ้านป่าคาเนาะ ร่วมบุญมาแหมหนึ่งซอง แล้วก็แหมซองนี้เปิ้นมีจื้อใผบ่ฮู้ แล้วก็มีคุณโยม โยมแม่บัวเขียว เขือมอยเนาะ บ้านหมู่ตี้ 3 บ้านสันทรายหลวง อำเภอฝาง จังหวัดเจียงใหม่ ทราบว่าอาตมามาพักตี้ป่าจ๊า บ้านเสาหิน ก็ได้หื้อน้องสาวโยมแม่จันสวย โพธิเนาะ บ้านอยู่แม่คะ ปากั๋นขับรถมาเซาะหาตี้ป่าจ๊าบ่ปะ ก็ถามเปิ้น เปิ้นบอกว่าอยู่ตี้แถวตางหน้านี่ละ แถวบ้านป้อหมออินทร์ แม่จงดี ก็พอดีไล่มาตันตี้หั้นเนาะ แม่บัวเขียว เขือมอย ร่วมบุญมาแหมหนึ่งซอง แม่จันสวย โพธิ บ้านแม่คะ ก็ร่วมบุญมาแหมหนึ่งซอง ค่ำคืนตี้ผ่านมาได้ประกาศจื้อเสียงเรียงนามศรัทธาผิดไปท่านนึ่ง เอาสตางค์เปิ้นหาย 900 ขอสุมาอภัยเน่อโยมแม่ โยมแม่อวน สุรินตานะ บ้านต้นผึ้ง บ้านต้นผึ้งนะ หมู่หยังบ่ฮู้เน่อนะ ได้ร่วมบุญมา 1,000 บาท ไปจดเปิ้น 100 บาทว่าศรัทธา โอ้ ขอสุมาอภัยอี่แม่เน่อ ดีว่าโยมแม่อันเปิ้นฟังเนาะ โยมแม่ โยมแม่บุญเรือง ชัยเงิน เปิ้นฟังอยู่ เปิ้นก็โทรมาแจ้งว่า โอ้ ต้านอาจ๋ารย์ ตะคืนถ้าจะผิดไปก้าหาเนาะ แม่อวนเปิ้นถวายร่วมบุญโครงก๋านไป 1,000 บาท อาจ๋ารย์ประกาศ 100 อี้นะ ขอบคุณโยมแม่เนาะ บางครั้งก็ผิดพลาดเนาะ ผิดพลาด จดผิดตวย จดมาผ่อแล้วว่าจดเปิ้น 100 บาทเหมือนกั๋น แต่ความจริงก็ในซองตี้โยมแม่เปิ้นใส่มาเนาะ 1,000 บาท ก็ขออนุโมทนาบุญกับโยมแม่วันสุรินตาเนาะ แม่วันสุรินตา แม่พันนี มโนเปง แม่อำไพรัตนัง แม่บุญเรือง ชัยเงิน นี่ตะวาปะกั๋นตี้บ้านต้นผึ้งเนาะ ต๋อนเจ๊าตี้บ้านของโยมแม่บุญเรือง ชัยเงิน ขอบคุณอย่างสูงศรัทธา อ้าว วันนี้เฮาพบปะกั๋นเป๋นวันตี้เต้าใดแล้วศรัทธา เป๋นวันพฤหัสบดีตี้ 24 เนาะ ตี้ 24 เดือนเมษานะ วันเวลาล่วงไป ล่วงไป บัดนี้ท่านทั้งหลายทำอะไรอยู่นะ พระพุทธองค์ทรงตรัสเตือนภิกษุทั้งหลายอยู่เสมอนะ เพราะว่าก๋านตี้เฮาเป๋นผู้ประมาทในวันในเวลา บ่ระลึกเถิงว่าเวลาผ่านไปนั้น สิ่งต่างๆ มันก็ผ่านไปตวยชีวิต มันก็ผ่านไปตวยชีวิตก็เหลือน้อยลงไป เป๋นสิ่งตี้ต้องตระหนักว่าวันเวลานั้นมีความสำคัญ ถ้าเฮาบ่ตระหนักว่าวันเวลาของเฮามีความสำคัญ เฮาก็บ่หื้อความสำคัญกับเวลาศรัทธา เป๋นผู้ตี้ประมาท เป๋นผู้หลงกับชีวิต อี่ป้ออี่แม่ลองมากึ๊ดผ่อเนาะ เมื่อต้นเดือนเมษาเฮาก็กึ๊ดว่า เออ วันตี้ 12 13 14 15 นี้เดือนเมษา เดือนเมษานี้ก็ปี๋ใหม่เนาะ 13 14 15 16 จะมีกิจกรรมโน่นนั่นนี่ เตรียมตั๋ว เตรียมครอบ เตรียมครัวหยังไว้ แต่ ณ วันนี้ ณ เวลานี้ วันเวลานั้นก็ผ่านเฮาไปเสียแล้วเนาะ ได้ทำสิ่งต่างๆ มากมายในช่วงของเดือนเมษาตี้ผ่านมา แต่ก็วันเวลามันก็ผ่านเฮาแล้ว ต๋อนนี้ผ่านไป ผ่านไป ศรัทธาอี่ป้ออี่แม่ตังหลาย ซึ่งเฮาก็กลับไปเอาเวลานั้นคืนมาบ่ได้นะ โอ้ วันนั้นบ่ตันเยียะ กำเตื้อนี้บ่ตันเยียะ กำเตื้อย้อนเวลาไป ไปทำก็เยียะบ่ได้แล้ว สิ่งตี้ผ่านไปก็คือต้องผ่านไปเลย ทำดีก็ผ่านไป ทำชั่วก็ผ่านไป อันนี้คือสัจธรรมของชีวิตศรัทธา วันเวลาผ่านไป เฮาบ่สามารถเรียกร้องเอาอะหยังคืนมาได้ เพราะฉะนั้นต้องมีความสุขอยู่กับชีวิตในปัจจุบัน หลายๆ คนศรัทธาบ่เข้าใจ๋บริบทของก๋านใจ๊ชีวิตหื้อมีความสุขในปัจจุบัน ก็ไปโหยหาอดีต โหยหาวันตี้ผ่านไป อย่างในตี้ช่วงนี้ตี้ผ่านไปแล้วก็คือ โอ้ ช่วงเมษาลูกหลานมาเต๋มบ้านเต๋มจอง ม่วนกึ๊ดเถิงกะ ลูกหลานมาเต๋มบ้านเต๋มจอง แล้วกึ๊ดไปกึ๊ดมาก็มานั่งง่อมกกงก เออ วันนี้ไปทำก๋านทำงานละกูหมดเนี่ย สุดท้ายเงาะละเข้าละกูหมดนะ ก็มานั่งง่อมนั่งเหงา เป๋นง่อมเป๋นเหงา หลายคนก๋ายเป๋นโรคซึมเศร้าไปเลยก็มีนะศรัทธา อันนี้ก็เป๋นเรื่องตี้ต้องตระหนัก ตระหนักอยู่เสมออยู่ทุกวันว่าเฮาจะทำอย่างใดในเมื่อเวลามันผ่านไป ผ่านไป ในสมัยนึ่งพระสัมมาสัมพุทธเจ้าประทับอยู่ ณ วัดตะโปธาราม เมืองราชคฤห์เนาะ ทรงปรารภพระสมิทธิเถระผู้ถูกนางเทพธิดาชักชวนหื้อเสพกาม ได้ทรงตรัสอดีตนิทานมาสาธก ความว่าในกาลครั้งนึ่งนานมาแล้ว เมื่อครั้งตี้พระโพธิสัตว์ได้เสวยพระชาติเป๋นฤๅษี ได้บำเพ็ญเพียรฌานสมาบัติอยู่ใก้สระน้ำในป่าหิมพานต์ วันนึ่งท่านได้บำเพ็ญเพียรตลอดทั้งคืน พอสว่างแล้วก็จึงไปอาบน้ำสรงน้ำในสระ อาบน้ำแล้วก็ได้มายืนอาบแดด ผึ่งแดดอยู่หื้อมันแห้ง ศรัทธา บ่มีผ้าเช็ดตั๋วก็ผึ่งแดดหื้อมันแห้ง ในขณะนั้นมีนางเทพธิดานางนึ่งอยู่บ่ไก๋จากตี้นั้น ได้มองหันรูปโฉมนมพรรณ ความสง่างามของร่างก๋ายของต้านฤๅษี ก็กล้ามเป๋นมัดๆ บ่าก่อนต๋อนเป๋นฆราวาสเป๋นจาวบ้านนี่เปิ้นออกก๋ำลังก๋ายดี ร่างก๋ายเปิ้นกำยำ กำยำ ล่ำสันแข็งแรงดีเนาะ หุ่นเสาเล้าคิงก็ดูบึกบึนอบอุ่นนะ นางเทพธิดาหันก็เกิดความรัก มีความกำหนัดขึ้นในใจ๋ จึงได้เข้าไปหาท่านฤๅษี แล้วก็พูดเชิญชวนว่า เชิญชวนหื้อท่านได้เสพกามตวย เมื่อเสพกามเสียก่อน จึงออกบวชจะบ่ดีกว่าหรือ ว่าอั้นนะ ท่านอย่าได้ปล่อยหื้อวัยและเวลาเสพกามล่วงไปเสีย ขอเชิญท่านมาเสพกามเถิด ว่าอั้น นางเทพธิดาเชิญฤๅษีเนี่ย ฤๅษีโพธิสัตว์ได้ฟังดังนั้น ก็จึงกล่าวคาถาตอบนางเทพธิดาไปว่า เฮาบ่ฮู้เวลาต๋ายของต๋นเลย เวลาต๋ายยังปกปิดอยู่ หาปรากฏแก่เฮาไม่ เพราะเหตุตี้เฮาบ่บริโภคกาม เฮาจึงมาภิกขาจาร ขออาหารอยู่ ขอเวลาบำเพ็ญสมณธรรม อย่าได้ล่วงเลยเฮาไปเสีย บุคคลแม้เป๋นอธิบัณฑิตก็บ่ฮู้เถิงฐานะห้าอย่าง อันบ่มีนิมิตในโลกนี้ นิมิตห้าอย่างในโลกนี้นะ ก็คือชีวิตนะ อันชีวิต พยาธิ เวลาตี้ตี้จะต๋าย และตี้ตี้จะละจากไป และตี้จะไป นางเทพธิดาได้ฟังดังนั้นก็เกิดความละอาย แล้วก็หายร่างไปจากตี้นั้น ศรัทธา พระโพธิสัตว์บอกว่า แม้แต่อธิบัณฑิตนะ ก็บ่ฮู้เถิงฐานะห้าอย่าง ตี้บ่มีนิมิต บ่มีเครื่องหมาย ฐานะห้าอย่างก็คือชีวิตของคนเฮา จะยืนยาวไปเต้าใดนี้ บ่มีใผฮู้ได้ นอกจากพระพุทธเจ้า ผู้เป๋นอรหันต์ แล้วก็พยาธิหรือว่าความเจ็บป่วยโมยไข้ตังหลายจะเกิดขึ้นกับเฮาเมื่อใดวันใดเวลาใด นักน้อยเต้าใด เฮาก็บ่สามารถจะฮู้ได้ แล้วก็เวลา เวลาเฮาจะมีอยู่เต้าใด เหลือเต้าใด ก็บ่มีใผฮู้ได้ ศรัทธา อธิบัณฑิตก็บ่ฮู้ได้ แล้วก็สถานตี้ตี้เฮาจะต๋ายนะ เฮาจะต๋ายตี้ไหนวันใดเวลาใด อาจจะไปมีใผฮู้ ก็บ่มีใผฮู้ได้ ศรัทธาญาติโยม เมื่อต๋ายแล้ว คติตี้ไปจะไปตี้ไหน จะไปสู่สุคติ จะไปสู่ทุคคติ จะไปโลกสวรรค์ จะไปมนุษย์ จะไปเดรัจฉาน จะไปอสุรกาย จิตวิญญาณจะไปไหน บ่มีใผฮู้นะ นางเทพธิดาเมื่อได้ฟังถ้อยคำของพระโพธิสัตว์นั้น โอ้ ก็เกิดความละอายแทบซุกแผ่นดินหนี ก็ได้หายร่างแวบไปจากตรงนั้น มาเชิญชวนพระโพธิสัตว์เสพกาม ว่าท่านยังหนุ่มแน่นอยู่นะ ไปฟั่งบวชอย่างเตื้อนะ มาม่วนมานันกั๋นหื้อเรียบร้อยก่อนก่อยไป พระโพธิสัตว์ว่า โอ้ เวลามันเหลือน้อยแล้ว อย่า เวลาปฏิบัติธรรมอย่าได้ล่วงเลยเฮาไปเลย ก็ได้หื้อข้อคิดไป ศรัทธาญาติโยม ท่านสาธุชนชาวพุทธตังหลาย ปี้น้องหมู่เฮาตังหลาย จุ่งอย่าได้ประมาทในวัย เพราะเฮาบ่ฮู้ว่าเฮาจะต๋ายวันไหน เวลาไหน วัยใด นะ ตะกี้ก็ โอ้ ได้หันข่าวปี้น้องจาวลำปาง คงจะเป๋นแฟนรายก๋านตวยนะ ปี้บ้านปงใจ๋ ตรงข้ามกับป่าจ๊าบ้านต้าส้มป่อย ตรงข้ามกับป่าจ๊าบ้านต้าส้มป่อย มีแม่น้ำอยู่ แม่น้ำวัง อาตมาคืนแรกนี่ไปนอนป่าจ๊าต้าส้มป่อยนะ ศรัทธา สถานตี้แห่งนั้นนะ ก็คุณโยม มีคุณโยมท่านนึ่ง ตะวาเนาะ ก็ไปเก็บผัก ไปเก็บผักขี้เหล็ก ไปเก็บผักแล้วก็เดิน อันเอารถไปจอดฮิมน้ำหั้น ลงไปเก็บผักในน้ำ หรือว่าฮ้อนอย่างใดบ่ฮู้เนาะ ไปอาบน้ำกาอย่างใดกา ปรากฏว่าบ่กลับบ้านกลับจอง ป้อแม่ไปเซาะหา ต๋อนเจ๊านี้ไปเซาะผ่อ โอ้ หันรถจอดอยู่ ลงไปผ่อ เออ บ่า แม่ลูกจ๋มน้ำไปเหียแล้ว ศรัทธา มีรองเท้าอยู่ตรงนั้น ก็หื้อเขาไปเซาะผ่อ วันนี้ตะกี้ตะต๋อนนี้เนาะ ศพก็ลอยขึ้นมา คนก็ได้ไปพบ นี่ศรัทธา คนเฮาบ่แน่ ไปเซาะปักเซาะว่าหากิ๋นอยู่ก็ได้เสียชีวิตนะ สิ้นชีวาไป ต๋ายละป้อละแม่ไป ตะวาก็กิ๋นข้าวตวยกั๋นอยู่แล้วก็ออกไปว่ะ นี่ ชีวิตมันบ่แน่นอน นะ บ่ฮู้ว่าจะต๋ายวันไหน สิ่งตี้สำคัญก็คือ วันนี้เมื่อเฮาฮู้ตั๋วแล้ว ควรตี้จะรีบเร่งทำความดีแข่งขันกับวันเวลาตี้มันก็เหลือน้อยไปทุกขณะ ทุกขณะศรัทธา อาตมาต๋อนนี้ 60 ป๋ายก็ถือว่า โอ้ มันก็ใก้ฝั่งเหมือนกั๋นนะ กับอี่ป้ออี่แม่นั่นแหละเนาะ เลย 60 ไปเปิ้นว่าไม้ใก้ฝั่งหมด เป๋นผู้สูงอายุนะ เป๋น สว. เป๋นสูงวัย เป๋นผู้สูงอายุ ยิ่งวันนี้เวลานี้สุขภาพร่างกายของเฮาทุกคน มันก็บ่แข็งแรงแล้วเนาะ อย่างอาตมามากึ๊ดว่าเฮานี้จะเดินธุดงค์ได้แหมสักเต้าใดจ๊านะ มันมีองค์ประกอบหลายอย่าง นึ่ง ร่างกายจะบ่สมบูรณ์ จะบ่แข็งแรง สอง เรื่องราวของก๋านธุดงค์ต่างๆ คณะสงฆ์นะ เปิ้นยังอนุญาตหื้อธุดงค์อยู่ก่อจ๊าเนี่ย ในอนาคตตังหน้า แต่ว่าก็คงจะอนุญาตอยู่นั่นแหละ เพียงแต่ว่าเฮาก็ต้องเดินธุดงค์ไปในสถานตี้ตี้มันบ่หล่อแหลม เกี่ยวกับอุบัติเหตุอันตรายต่างๆ เนาะ ก็เลยปี๋นี้เดินธุดงค์เรียบร้อย 3 เดือน แล้วก็จะตานผ้าป่าเหียกำ กึ๊ดเอาไว้ว่า เออ ถ้าบ่เยียะ ถ้าบ่ตานอย่างเป๋นกิจจลักษณะ ศรัทธาตี้เปิ้นฮ้ายฮอมมา ก็บ่ได้ข่าวได้คราวนะ จบเรียบร้อย เดินธุดงค์กลับไปเถิงวัดก็เอาตังค์ไปตานไปมอบหื้อเปิ้นเนี้ย ศรัทธาบ่ได้ร่วมกิจกรรมตวย ก็เลยว่าจะทำกิจกรรมนี้ในวันตี้ 24 เดือนพฤษภาเนาะ ถ้าเดินไปเถิงวันตี้ 24 พฤษภานะ ถ้าบ่ต๋ายละเหียก่อน ถ้าต๋ายละเหียก่อน คนอื่นก็คงจะทำแตนเนาะ ปัจจัยตี้มีอยู่ตี้ได้มา ก็เก็บรวบรวมเอาเข้าบัญชีไว้ละ พอวันตี้ 24 ก็จะได้เบิกได้ถอนออกมา มาปักต้น แล้วก็มอบหื้อโรงเรียนต่อไป เจิญจวนศรัทธาทุกคนได้ไปตานตวยกั๋นเนาะ บ่แน่ว่าโอกาสปี๋หน้าจะได้ทำแหมก่อโครงก๋านนี้ ปี๋นี้ทำแล้ว เสร็จสิ้นโครงก๋านก็ได้ไปตานตวยกั๋น ชีวิตเป๋นของบ่แน่นอน ถ้ามีโอกาสทำความดีก็ต้องรีบทำแข่งกับเวลา ทีนี้เรื่องก๋านฝึกสติหื้อเฮาเป๋นคนบ่ประมาทนะศรัทธา เพราะถ้าเฮาบ่ฝึกสตินะ ความประมาทมันก็จะเกิดอยู่กับเฮาอยู่ตลอดเวลา ข้อตี้หนึ่ง มีสติระลึกเถิงก๋านละเว้นทุจริตทางก๋าย ทางวาจ๋า และทางใจ๋อยู่เนืองๆ มีสติอยู่กับก๋านระลึกเถิงสิ่งหมู่นี้ศรัทธา ต้องบ่ทำผิดทางก๋าย บ่ฆ่าสัตว์ตัดชีวิต บ่ลักของเขา บ่แย่งชิงเอาของเขา บ่กล่าวดูถูกเหยียดหยาม พูดประจา กลับกลอกเพ้อเจ้อ พูดปดมดเท็จนี่ แล้วก็ใจ๋บ่ต้องบ่ริษยา อาฆาตมาดร้ายคนอื่น นี่ก็ต้องฝึกตั๋วเองหื้อมีสติอยู่ในก๋านระมัดระวังสิ่งเหล่านี้ อันนี้หื้อเป๋นนิจนะ หื้อเป๋นนิจบ่ได้ขาด หากจะทำสิ่งใดก็หื้อมีสติระลึกหื้อทัน หื้อทันท่วงทีตันเวลา สิ่งตี้ก่ำลังจะทำนั้นเป๋นบาปหรือไม่ ถ้าเป๋นบาปก็บ่ยอมทำโดยเด็ดขาด มีหิริโอตตัปปะในก๋านระลึกเถิงสิ่งเหล่านี้นะ หิริ ความละอาย หิริ ความละอายต่อบาป โอตตัปปะ ความเกรงกั๋วต่อบาป เอามาใจ๊หื้อเป๋นประโยชน์ เอามาใจ๊หื้อเป๋นประโยชน์ โดยมีสติเป๋นตั๋วนำปา ไปนำเอาความละอาย ไปนำเอาความเกรงกั๋วต่อบาปมาสิงสถิตอยู่ในใจ๋หื้อตันทุกขณะตี้กึ๊ดบ่ดี กึ๊ดจะทำบ่ดีนะ กึ๊ดจะทำบาปกา จะทำบาปอย่างนั้นอย่างนี้ เมื่อกึ๊ดอย่างนั้นนะ มีสติฮู้ โอ้ บ่ได้ บ่ได้ เฮาจะเป๋นคนประมาทไปทำบาปทำกรรมบ่เหมาะบ่ควร จะทำหื้อเฮามีความตุ๊กข์ มีความละอาย มีความเกรงกั๋วต่อบาป มีสติตี้คอยระลึกเถิงสิ่งเหล่านี้ตลอดเวลา ก็จะทำหื้อเฮารอดป๊นจากก๋านทำความชั่ว ข้อตี้สอง มีสติระลึกเถิงก๋านประพฤติสุจริตทางก๋าย ทางวาจา และใจ๋อยู่เนืองนังเนืองนิดมิได้ขาด หากกระทำอะหยังก็มีสติระลึกได้เสมอว่าก๋ำลังสิ่งนั้น สิ่งนั้นเป๋นบุญกุศลหรือไม่ ถ้าเป๋นบุญกุศลก็หื้อฮีบทำ หื้อทำหื้อเยอะๆ นี่ศรัทธา ถ้ามีสติระลึกอยู่อย่างนี้อยู่เสมอ โอกาสตี้จะผิดพลาด โอกาสตี้จะหลงไปทำความผิดมันก็จะน้อยลง ข้อตี้สาม มีสติระลึกเถิงความทุกข์ในอบายภูมิอยู่เนืองๆ เป๋นนิจบ่ได้ขาด มีสติระลึกได้เสมอว่าก๋านเกิดในอบายภูมิ เป๋นสัตว์นรก เป๋นเปรต เป๋นอสุรกาย เป๋นสัตว์เดรัจฉานนั้นมีทุกข์มากอย่างยิ่งเพียงใด เมื่อระลึกได้แล้วเช่นนี้ ก็บ่ยอมทำความชั่ว ทำบาป ทำกรรม เฮาไปแอ่ววัดแอ่ววา วัดบางตี้บางแห่งเปิ้นถ้าสร้างรูปเป๋นนิมิตหื้อเฮาผ่อ เอาตกนรกนี่ ไฟนรกโลกันนะ บางพ่องก็นอนอยู่ในกระทะนะ เปิ้นเอาหลาวแตงเหล็มแตงขึ้นต้นงิ้วต้นหยัง เอาหลามหอกแตง เอาดาบแตง ดาบฟัน เอาแส้ฟาด เอาเลือดย้อยศรัทธา เฮาหันสิ่งเหล่านี้ก็ต้องเอามาน้อมมาใส่จิตใส่ใจ๋ เป๋นภาพของนรกอบายตี้มันมีแต่ความลำบาก ความเดือดร้อน ความทุกข์ใจ๋ตังหลาย เฮามีสติระลึกเถิงสิ่งเหล่านี้ เฮาจะได้บ่ประมาท บ่ประมาทในก๋านทำกรรมต่างๆ ตางก๋าย ตางวาจ๋า ตางก๋าย ตางใจ๋ ถ้าเฮาประมาทแล้วนะ คติตี้ไปถ้าเป๋นนรกอบาย เปรตวิสัยก็คือสถานตี้หรือว่าดินแดนตี้มันมีแต่ความทารุณโหดร้าย มีเป๋นดินแดนตี้ลำบาก เหมือนกับในคุกนะศรัทธา คุกในเมืองผีนั้นมันหนักกว่าคุกในเมืองคน คุกในเมืองคนนี่ยังมีความเมตตากรุณาอยู่ แต่ในเมืองผีนี่ทำกรรมไว้อย่างใด นรกนี้บ่มีลดหย่อนนะศรัทธา บ่มีลดหย่อนว่า โอ้ อันนี้ลงไปอยู่นรกแล้วทำคุณงามความดี โต้ษ 10 ปี๋เหลือ 2 ปี๋นี่บ่มี ชดใจ๊กรรมจ๋น โอ้ย ทรมานอยู่ในนรกเนาะ ข้อตี้สี่ มีสติระลึกเถิงความทุกข์อันเกิดจากก๋านเวียนว่ายต๋ายเกิดวัฏสงสารอยู่เนืองๆ เป๋นนิจบ่ได้ขาด ว่า โอ้ ก๋านเวียนว่ายต๋ายเกิดนี่นะศรัทธา ต๋ายแล้วเกิด เกิดแล้วต๋าย เวียนว่ายต๋ายเกิดนี่มันปะเจอแต่อย่างเอี้ยเนาะ อนิจจัง ทุกขัง อนัตตา เกิดแก่เจ็บต๋าย เกิดแก่เจ็บต๋าย ตุ๊กข์ใจ๋บ่ม่วนใจ๋กับหลายๆ สิ่งหลายๆ อย่างเนี่ยศรัทธา ถ้าเฮานึกเถิงก๋านเวียนว่ายต๋ายเกิดมันยาวนานเหลือเกินเนี่ย แสนกัปมหากัปต่างๆ อย่างตี้เปิ้นว่านั้น ก็ควรตี้จะลึกๆ ว่า เออ เฮาเบื่อเต๋มทีแล้ว บ่อยากเกิดอยากต๋าย เกิดต๋ายเกิดต๋าย เผชิญกับความทุกข์อย่างอี้อยู่เป๋นประจ๋ำ เมื่อเป๋นเช่นนี้ก็มาฝึกสตินะศรัทธา มีสติระลึกได้ว่าถ้าเฮาต้องเวียนว่ายต๋ายเกิดอยู่อย่างนี้ ก็ต้องมีก๋านเกิดแก่เจ็บต๋าย เป๋นทุกข์อยู่ร่ำไป ดังนั้นจึงควรหาโอกาสปฏิบัติธรรมเพื่อจะหื้อเฮาเข้าใก้พระนิพพาน เข้าเถิงพระนิพพานได้เร็วตี้สุดนะ บ่เถิงก็ขอหื้อมันใก้นะศรัทธา เข้าสู่กระแสความเป๋นโสดา สกทาคามี อนาคามีก็ว่ากั๋นไป ธรรมะของพระพุทธเจ้าบ่ได้เสื่อมสลายไปไหน ปฏิบัติวันใดก็ได้วันนั้น ศรัทธา เป๋นอกาลิโก เป๋นเอหิปัสสิโก โอปนยิโก ควรน้อมใส่มาใส่ต๋นใส่ตั๋ว ปฏิบัติเมื่อใดก็ได้เมื่อนั้น บ่ได้ว่า โอ้ รอพระพุทธเจ้าเกิดค่อยปฏิบัตินะศรัทธา หลายๆ คนครูบาอาจ๋ารย์ตี้เปิ้นปฏิบัติดีปฏิบัติชอบ สุดท้ายก็เป๋นพระอรหันต์ไปนะ แต่ว่าเฮาบ่ฮู้ว่าใผพ่องรูปใดองค์ใด คนใดตี้เปิ้นปฏิบัติแล้วบรรลุเป๋นพระอรหันต์เนาะศรัทธา มีสติระลึกเถิงกรรมฐานภาวนาตี้จะละราคะ โทสะ โมหะ หื้อขาดจากสันดานอยู่เนืองๆ เป๋นนิจบ่ได้ขาด มีสติระลึกได้ว่าก๋านตี้เฮาจะทำดีหรือชั่วนั้น ขึ้นอยู่กับใจ๋ของเฮาเป๋นสำคัญ ต๋ามคติตี้ว่าใจ๋เป๋นนาย ก๋ายเป๋นบ่าว และวิธีตี้จะฝึกใจ๋หื้อไร้ซึ่งความประมาทได้ดีตี้สุด คือก๋านฝึกสมาธินั่นเอง ศรัทธา สรุปแล้วศีล สมาธิ ปัญญา ต้องมาอยู่ตวยกั๋น ต้องพิจารณาหื้อหันนะ ต้องอยู่อย่างบ่ประมาท ต้องเข้าใจ๋ว่าชีวิตนี้มันบ่มีหยังเที่ยงแท้แน่นอน มันเป๋นอนิจจัง ทุกขัง อนัตตา สุดท้ายเฮาก็ต้องกลับไปสู่ธาตุเดิมของเฮา ดินน้ำลมไฟ แต่ก่อนตี้จะกลับไปสู่ดินน้ำลมไฟ เยียะหยังบ่ได้แล้วนั้น คือต๋ายนั้น เวลาตี้มีลมหายใจ๋อยู่ อยู่ในความบ่ประมาท สร้างบุญสร้างกุศล สร้างคุณงามความดีต่างๆ แม้กระทั่งก๋านละจากราคะ โทสะ โมหะ เพื่อจะทำบำเพ็ญสมณธรรมหื้อมันตัดขาดสิ่งเหล่านี้หื้อหมดไปในกมลสันดานของเฮา ถือว่าเป๋นตี้สุด ศรัทธา ก๋านทำสมาธิ ก๋านภาวนา ถ้าสามารถทำได้เถิงขั้นตี้ตรัสรู้หรือว่าบรรลุธรรมนิพพานได้นี้ก็ถือว่าเป๋นสุดยอดนะ ก๋านของก๋านปฏิบัติโดยความบ่ประมาทในพุทธศาสนา สิ่งตี้บ่ควรประมาทใน เป๋นอย่างยิ่งในปัจจุบันขณะนะ ศรัทธา ก็คือบ่ประมาทในเวลา เตือนตั๋วเองอยู่เสมอว่าวันคืนล่วงไป บัดล่วงไป บัดนี้เฮาทำอะหยังอยู่ เวลามีน้อย เมื่อใช้ชีวิตไปแล้วก็เรียกกลับคืนมาบ่ได้ อย่าไปมัวเมาทำในสิ่งตี้ไร้สาระ บ่มีประโยชนะอะหยัง สิ่งตี้จะนำเฮาไปสู่อบายนะ ก็ละเลิก บ่ทำ ทำแต่สิ่งตี้จะเกิดประโยชน์ เพราะเวลามันเหลือน้อย สอง บ่ประมาทในวัย เตือนตนอยู่เสมอ อย่าคิดว่าเฮายังเด็กอยู่เสมอ ดังนั้นจึงเที่ยวเล่นเพลิดเพลินเจริญใจ๋ไปวันๆ อันนี้บ่ควร เพราะวัยมีแต่จะล่วงไปผ่านไป โดยเฉพาะศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายหมู่เฮานี้ วัยต๋อนนี้มันก็ โอ้ เนาะ เฒ่าแก่มามันก็เหลือเวลาน้อยแล้ว จะไปมัวเล่นมัวหัวอย่างเด็กๆ เขา มันก็บ่ใจ้แล้ว สิ่งตี้จะต้องทำก็คือก๋านเจริญตานศีลภาวนาหื้อสมบูรณ์ หื้อมันดีขึ้นไปเรื่อยๆ สร้างก๋องบุญก๋องกุศลไป บ่ประมาทในวัย ไปกึ๊ดว่าหนุ่มอยู่ ไปกึ๊ดว่าแก่แล้วเยียะหยังบ่ได้เนาะ ปุ้นเฮาจะเยียะหยังบ่ได้ก็ต่อเมื่อหมดลมหายใจ๋ ตราบใดตี้ยังมีลมหายใจ๋ จงทำหื้อได้ทุกวัน จะไปหื้อแต่ละวันมันขาดทุน ศรัทธา สาม บ่ประมาทในความบ่มีโรคนะ เตือนตนอยู่เสมอว่า อย่ากึ๊ดว่าเฮาจะแข็งแรงอยู่อย่างนี้ตลอดไป ถ้าอกุศลกรรมในอดีตต๋ามมาตัน อาจจะป่วยบ่สบายได้เมื่อใดก็ได้ ศรัทธา ไปกึ๊ดว่าเฮานี่ โอ้ ดี ดีกว่าเปื้อนฝูง บ่ต้องไปโฮงยา บ่เป๋นความดันเบาหวานหยัง เป๋นก็บ่เป๋นนักอย่างเขา ประมาท บางคนเป๋นว่า เออ เป๋นบ่ใจ้นักอย่างเปิ้น เนี่ย ยังประมาทอยู่ ถ้ากึ๊ดอย่างอี้นักน้อยบ่สำคัญ แต่ถ้าเป๋นแล้วก็ต้องระวังก๋านกิ๋น ก๋านดูแลตั๋วเอง ยิ่งมีโรคประจ๋ำตั๋วนะ ก็ต้องเข้าใจ๋ พิจารณาเอามากึ๊ดหื้อตั๋วเองบ่ประมาท ศรัทธา เมื่อมีโรคภัยไข้เจ็บเกิดขึ้น โอ้ บ่าเดี่ยวนี้เฮาเป๋นผู้ตี้ร่างก๋ายเฮาเป๋นรังของโรคแล้ว โรคได้ปรากฏแก่เฮาแล้ว โรคภัยไข้เจ็บ เออ เฮาบ่กั๋วมัน พิจารณาโรคหื้อเป๋นนิจนะ ศรัทธา แล้วก็ทำหื้อเป๋นประจ๋ำบ่ประมาท เมื่อเฮาทำอย่างอั้นได้ ชีวิตของเฮามันก็จะไปในแนวตางตี้เป๋นผู้บ่ประมาท มีสติอยู่เสมอ ข้อตี้สี่ บ่ประมาทในชีวิต เตือนตนอยู่เสมอ อย่ากึ๊ดว่าเฮายังมีชีวิตอยู่ดีมีสุข สุขสบายดี เฮายังมีชีวิตแบบนี้อยู่แหมเมินนาน เพราะจริงๆ แล้วเฮาอาจจะต๋ายเมื่อใดก็ได้ ศรัทธา มันบ่แน่นอน ความต๋ายจะมาหาเฮาเวลาใดบ่ฮู้ เป๋นสิ่งตี้บ่แน่นอน ห้า บ่ประมาทในก๋านงาน เตือนตนอยู่เสมอ เฮาจะทำงานทุกอย่างตี้มาเถิงมือหื้อดีตี้สุด บ่ท้อถอย ทำงาน บ่หื้อคั่งค้าง บ่ผัดวันประกั๋นพรุ่ง งานตี้จะเสร็จวันนี้ก็ต้องหื้อมันเสร็จในวันนี้ จะไปเอ้อระเหยเมื่อใดก็ได้ ถ้าอย่างนั้นนะ ศรัทธาญาติโยม เมื่อความต๋ายมาเถิง เมื่อเจ็บเป๋นนักมา ก็จะทุรนทุรายกว่านะ ศรัทธา ข้อตี้หก บ่ประมาทในก๋านศึกษา เตือนตนอยู่เสมอ เฮาจะขวนขวายหาความฮู้อย่างเต็มที่ ตระหนักรู้ถึงคุณค่าและความสำคัญของก๋านศึกษาหาความฮู้ ก๋านศึกษาหาความฮู้ในตี้นี้ก็ความฮู้ตางธรรม ความฮู้ตางโลกนี้ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายทุกท่านทุกคนก็มีเพียงพอแล้ว ในก๋านดำเนินชีวิตตี้ผ่านมาก็ได้ศึกษา ได้ใจ๊ประโยชน์ในก๋านมีชีวิตมาอย่างเต็มตี้แล้ว แต่ว่าต่อจากนี้สิ่งตี้เฮาต้องศึกษาก็ศึกษาฮ่ำเฮียนในเรื่องของธรรม เรื่องของก๋านปฏิบัติ หื้อเพิ่มขึ้น หื้อนักขึ้นนะ สั่งสม ศึกษาด้วยก๋านปฏิบัติจะเป๋นก๋านดี บ่ใจ้ศึกษาแค่อ่าน แค่เฮียน แค่ฮู้ เฮาต้องศึกษาและนำมาปฏิบัติ มันจะจดจ๋ำ แล้วมันจะเกิดประโยชน์ ข้อเจ็ด บ่ประมาทในก๋านปฏิบัติธรรม เตือนตนอยู่เสมอ เฮาจะปฏิบัติธรรมอย่างสม่ำเสมอ บ่ย่อท้อ โดยเริ่มตั้งแต่บัดนี้ บ่รอจ๋นแก่ชรา ผมเผ้าหงอกขาวโพลนแล้ว จึงค่อยเข้าวัดปฏิบัติธรรม เพราะว่าเวลานั้นอาจจะบ่มีสำหรับเฮาก็เป๋นได้ ศรัทธาญาติโยม เพราะมันบ่แน่เนาะ ชีวิตนี้จะอยู่วันใด จะไปวันใด จะจากไปวันใด เป๋นสิ่งตี้บ่แน่นอน ดูเวลาสักหน้อย เวลาต๋อนนี้เต้าใดแล้ว ศรัทธาญาติโยม อ๋อ 15 นาฬิกา 46 นาทีเนาะ เอ้า ก่อนจะปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา เดี๋ยวขอแจ้งตังต้านพระครูสิริธรรมบัณฑิตก่อนว่าเปิ้นจะเข้ารายก๋านได้อยู่ก่อ ถ้าเข้าบ่ได้ก็จ๋ำเป๋นจะนั่งต่อแหม 1 ชั่วโมงนะ ศรัทธา ถ้าเปิ้นเข้าได้ก็จะหื้อเปิ้นได้เข้ารายก๋านต่อจากอาตมานี้เนาะ ก็คงจะเข้าได้ก้า เพราะมันได้แจ้งอาตมามา ต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิตเนาะ ต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ผม อาจ๋ารย์ ผมเข้าได้เนาะ บ่ได้ บ่ตันครับ ก่ำลังอันเดินทางนี่ ประชุมอันครูบาอาจ๋ารย์แล้ว บ่าเดี่ยวเนี่ยพระอาจ๋ารย์ อ๋อ ครับผม จะบ่ตันครับ อ๋อ มาสุมาเถอะ ครับ ครับผม ก่อนเนาะ ครับ ครับ อยู่ตางใดนี่ อยู่อันแม่อายครับอาจ๋ารย์ครับ โอ้ อยู่ไก๋โล ครับผม ครับ ครับ ขอบคุณครับ แต่ว่าบ้านเซนอยู่ไหน อยู่อันฝางครับ อยู่ฝาง แม่งูไหนกะ ห้วยงูไหน ห้วยงูอีกอะ ห้วยงูไหน หลวงพ่อไปปุ้นกะ ฮะ บ้านหลวงพ่อพระครูดมไปปุ้นกะ เออ มาเหรอ เออ อันนั้นของเก่ากะ โยมกนกพิษเปิ้นส่งฮูปมาเนี่ย อ๋อ ของเก่า หันพระอาจ๋ารย์ หันพระอาจ๋ารย์ยืนได้ฮูปก็หลวงพ่อพระครูดม ของเก่า ของเก่าครับ ครับ สบายดีนะ ครับผม ท่านอาจ๋ารย์ครับ ถวายความเคารพครับ แล้วหมดโครงก๋านเมื่อใดนี่ วันตี้ 24 ครับอาจ๋ารย์ นิมนต์อาจ๋ารย์ตวยเนาะ ตานตวยกั๋น ศรัทธาจะไปกั๋นหลายตี้ อันวัดบรรพต เอาไปตานหั้นก่อน แล้วก็หื้อโรงเรียนมาฮับหั้นครับ วันเสาร์ตี้ 24 ครับ พอดี 24 ผมจะจัดอันสืบจะต๋าหลวงหื้อท่านเจ้าคุณอันนั้นกะ เดือน อาทิตย์อะ เดือนหน้านะ ครับ 24 พฤษภา โอ้ อันพอดีเปิ้นสะดวกวันนั้นก็เลย เออ อ่ะ จับ จับได้จับดีเนาะ เออ จับ 24 เจ้า แต่ผมบ่ายเนาะ แล้วอันนี้ยากต๋อนใด ต๋อนบ่ายครับ ต๋อนบ่ายครับ อ๋อ ต๋อนบ่าย เออ ถ้าแล้วอาจจะไปหา เออ เนาะ ศรัทธาไปหลายอยู่ จ้า ครับ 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 สาธุ ผม ครับ เอกจะ เจริญปอนโยมแม่ แม่จันทร์ศรีสุขา ครับ ลูกละมา แม่ฟังอยู่เนอะ ชัดเจนดีอยู่เนอะวันนี้เนอะ สาธุเจ้า เจ้า บ้าน สาธุ บ้านต้นมื้อ ต้นมื้อ สันต้นมื้อเนอะ เจ้า สาธุ เจริญปอนแม่บัวพัดกุลัน กุลัน แม่บัวพัดกุลัน อยู่ตี้ไหน อยู่บ้านต้นมื้อ บ้านต้นมื้อกับบ้านต้นมื้อ กา เออ ถ้ำนอนนี่แม่ เออ เดี๋ยวนี้จะจัดรายก๋านแหมชั่วโมง เอ้ย ไปต่ออยู่ อันน่ะ บ้านบอกชัดดี วิทยุดังดูว่า ดูโลกนะ พวกอู้ พวกหมูเป๋นกำนะ พวกหมูเป๋นกำได้มาหาละ เออ จะได้ฮะ โอ้ อ๋อ เออ อี่แม่กับของแม่อัน ของแม่ แม่จันทร์ศรีสุขานี่บ่เหมือนกั๋นนี่ แม่จันทร์ศรีสุขาว่าชัดเอียดตะเกีย เออ อันนี้บ่ชัดเลยเนี่ย บ่ชัดตรงนี้ว่ะ เออ แสดงว่าลมบ้านอี่แม่นักกะ โอ้ มันมีลมด้วยมั้ย เออ อี่แม่บอกอาจ๋ารย์เจริญไป ปรับกำไรน่ะ เออ มาแล้ว มาเนี่ย มาเนี่ย มาโทรมาเนี่ย ไม่บอก น่ะ หลายฟ้าเช็คตางเมืองฝางพอละสายอื่น เสียงเป๋นจะได อดอัด อดอัด อย่างอี่แม่ว่าก็ เสียงจะเจ๋อลงไปหน่อยเนาะ เจ้าอี่แม่ แม่จุลีของประธานบาทเจ้าหลาย รู้เจ้าหอนแล้วเนาะ แม่จุลีของมัน โอ้ หลาย โอ้ หลายคนกะ เออ เดี๋ยวอันนัดกั๋นแล้วว่าเดี๋ยวนี้จะไปปะ ไปนอนลำปางวันตี้ 24 นะ อี่แม่ก็ไปนะ วันตี้ 24 24 เดือนหน้าเจ้า วันตี้ 24 แน่ก็อยาก เออ เดือนหน้าปู้น โอ้ ไปกั๋นหลายเน่อ แม่บุญเรืองชัยเงินก็ไปนะ นอนปู้นนะ เออ จะจัดสถานตี้นอนหื้อกำก่อน ตี้ไหน ลำปาง เออ ลำปางกะวัดเฮาปะกะ วัดบรรพตปะกะ เออ ไปนอนปู้นแล้วปาแอ่วแหมวัน แอ่วลำปางอย่างเดียว เออ เจ้า ไป เจ้า แล้วแม่จุ ไปเถอะ เจ้าแม่ ถ้าแม่จุลีไป แม่ก็ แม่เคยไปเนอะ เออ ไปก่ะ ไปก่ะ แม่จุลีไปอยู่แล้ว เจ้า เจ้า เจ้าเนาะ สาธุเจ้าแม่ เอาสาธุภาพด้วยเนี่ย มาหาเนอะ ขอ เจ้า ขนาดนะ เจ้าแม่เจ้า อาจารย์เจ้า เจ้า สาธุเจ้า โอ้ ขอบคุณปี้น้องเมืองฝางเน่อ นมัสก๋านเจ้า ขอบคุณหลายๆ ติดต๋ามดูแลกั๋นตลอดเส้นทาง แม่บุญเรืองชัยเงินนะ โยมแม่บุญเรืองชัยเงิน ติดต่อมา ติดต๋ามมา เอา อ่ะ ร่วม ศรัทธาญาติโยมเฒ่าแก่ อี่ป้ออี่แม่ตังหลายเน่อ อยู่ตี้ไหนตังใด แจ้งข่าวสารกั๋นมา น้องเจเจ น้องเจเจ เดี๋ยวแจ้งเจเจก่อน รัชดาพร เจเจ เข้ารายก๋านต่ออยู่เน่อ ครับ ภาษาครับต้านมหา เออ ต่ออีก 1 ชั่วโมงเน่อ ครับ หื้อก๋ำลังใจ๋ต้านมหานะครับ โอ้ ขอบคุณครับ เจเจครับ มันตี้เขาบอกว่ามันประสาทท่าน ตี้ต้านมหาจัดรายก๋านท่านมันลมมันปั๊ดเข้ามาครับ อ๋อ แหละ มันโซ่ๆ แหละ ครับ เออ มันลม อ๋อ เจเจก็มีเก่าแหละ เสียงเข้าเก่าแหละ ครับ มันลม อ๋อ ลมมันมาเป๋นบางกำอะครับ อ๋อ ครับ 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 ลมมันปั๊ดเข้ามา มันก็ดังโพ่ โพ่ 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 เหมือนถ้าลมอะ อ๋อ เนาะ เออ เออ ลม เออ ตี้ต้านมหานั่งจัดรายก๋านท่านมันโล่ง มันลม มันละเลยปั๊ดเข้ามาครับ โอเคเนาะ เข้าใจ๋ต๋ามนี้เน่อ ศรัทธาเน่อ เจเจ ว่ามันเป๋นลมบางกำเนาะ ครับ สาธุ ครับ ภาษาครับ สาธุครับ เจเจแจ้งมาแล้ว เจริญปอนอี่แม่ เจ้า ไหว้สาเจ้า ต๋อนตะกี้นี่โซ่ๆ มาเดี๋ยวนี้บ่ดังแล้วเจ้า อ๋อ บ่ดังแล้วเนาะ เออ เจ้า ตะกี้ลม แสดงว่าลมแฮงอยู่เนาะ เออ ถ้าจะแม่นแล้วเนาะ เออ เจเจว่ามันเป๋นลมเอี่ย ได้ฟังเสียงไก๋ มันไก๋แต๊ไก๋ว่าไอ้เนาะ ไก๋กะ เดี๋ยวนี้ไก๋แล้วกะ เดี๋ยวนี้ใก้ละ เสียงชัดเจนดีเจ้า โอ้ สาธุ ขอบคุณเน่อ เจ้า เออ อยู่ในดอยปู๊นถ้าจะเย็นดีก้า แม่วันนี่ก็ฮ้อนอยู่ แล้วก็แม่คืนก็หนาวอยู่นะ แม่ก็ยังห่มผ้าอยู่นะ อันนี้แต่คืนได้ห่มเลย แม่ฮ้อน ตะกี้แม่ไปบ้านตก ก๋ำลังเข้าบ้านมาเมื่อ 3 โมง มันหนาว อ๋อ ทั้งลูกทั้งฮ้อน ฮ้อน ฮ้อน อ๋อ มีหยังฮ้อนเต้าอะค่ะ อ๋อ เจ้า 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 แม่เป๋นก๋ำลังใจ๋หื้อเน่อ ชีวิตคนเฮาผ่านมาก็ผ่านไป ต้องเอาเก็บมาไว้ในใจ๋เนาะ ใจ้แล้ว ใจ้แล้ว สาธุ เอาธรรมะไว้อย่างเดียวในใจ๋นะ ใจ้แล้วเจ้า เจ้า แม่ขึ้นอย่างเอี้ยเน่อ เจ้าแม่ เจ้า สาธุค่ะ อ้าว เจริญปอน ตะกี้โยมแม่โทรมา โยมแม่บัวเย็นโทรมา แล้วก็ อัน พอดีอู้กับท่านอาจารย์พระครูสิริอยู่นะ เดี๋ยวขออนุญาตต่อกับสายกำ โยมแม่ตะกี้บ่ได้ฮับสาย เพราะว่าโทรอู้กับท่านพระครูอยู่เนาะ ว่าเปิ้นอันอยากจะทราบว่าเปิ้นจัดรายการก่ออย่างอี้นะ ฮับเลย ฮับเลย ไม่ต้องเกรงใจ โยมแม่บัวเย็นจันทบ แม่บัวเย็นจันทบ อ้าว น้อยใจ๋เหียก้า ตับปิงเหียก้า เออ นึกว่าน้อยใจ๋บ่ฮับ เจริญปอน ตี้ไหนจะถามว่าวิทยุมันบ่ออก ออกทางนี้ไหน เออ นั่น ถ้าบ่บอกเขาก็ตึมเกาะกาลำปางนี่ก็ลึกแต๊นะละอ่อนนี่ เดี๋ยวบอกก่อนเด้อ ออกเจ้า เออ เฮาก็ตึงเข็ดแต๊นะ ต้องหื้อได้บอกก่อน เออ ลูกหล้าเหย อยากกินหมูกระทะ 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 อยากกินหมูกระทะกับเธอ ติดตรงโควิด ไปเลยไม่ได้เลย ลำปาง ลำปาง ความ เออ ลูก ได้เกาะสัญญาณกำแล้ว กะใด เออ ผมว่าพวกพอดีมาตังนอกนี่ครับผม เกาะสัญญาณ เดี๋ยวชั่วโมงหลังก็แม่นของปอเด้อ อ๋อ ได้เลยครับผม ขอยาวเลยครับ จ้า สาธุลูก ได้ครับผม ครับ ชั่วโมงแรกจบข่าวไปเลย ลำปางบ่มีใผได้ยินเสียงตุ๊เจ้า เออ เนาะ เอา ศรัทธาญาติโยม อี่ป้ออี่แม่เฒ่าแก่ทุกท่านทุกคนเน้อ เออ เฮามาวันนี้อยู่ตี้เมืองฝาง อยู่เมืองแม่อายแล้วเน้อ วันนี้อยู่ตี้แม่อาย วันนี้อยู่ที่อำเภอแม่อาย อยู่ที่แม่อาย วันนี้อยู่ที่แม่อาย อยู่ที่แม่อาย อำเภอแม่อายเนาะ 15 นาฬิกา 57 นาที เอาละ ช่วงนี้จะพักเบรกสักกำก่อน ต๋อนนี้ประสานตี้ลำปาง ประสานเจเจเรียบร้อยแล้วเนาะ ก็เท่ากับว่าชั่วโมงต่อไปไม่มีปัญหาแล้ว ตะกี้มีปัญหา มีปัญหาลำปางก็บ่ได้เชื่อมสัญญาณกำ มีกะเพง เออ แบบว่าเย็นโทรมาเถิงได้ฮู้ ก่อนอั้นก็บ่ฮู้แล้วศรัทธา อ้าว ฟังโทร ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยา ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงคลานเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตาย สายการแก้กรรม เข้าวัดจำเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงคลานเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตาย สายการแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นคว บุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ฟังเพลงธรรมะสองเพลงผ่านไปนะ ก็คงจะได้ประโยชน์สำหรับศรัทธาญาติโยมทุกคนทุกท่าน เพลงธรรมะก็มีข้อคิดสะกิดเตือนใจ๋เนาะศรัทธา เข้าวัดยามเป๋นดีกว่าเข้าวัดยามต๋าย อาตมาก็ชอบเปิดชอบฟัง ได้เนื้อหาสาระ ในเรื่องของก๋านคนเฮาเนี่ย ถ้าประมาทอยู่นะ บ่เข้าวัดเข้าวา หนุ่มอยู่ มีเวลา เถิงเวลา ได้ไปสักเตื้อ โอ้ ไปเหีย ไปเอาต๋อนตี้ตั๋วเองต๋ายแล้ว เถิงเวลานั้นมาปุ๊บ มันก็ไปเยียะหยังบ่ได้แล้วเนาะ ศรัทธา ก็บ่เกิดประโยชน์กับตั๋ว แต่ถ้าไปต๋อนตี้ยังเป๋นอยู่นี้ ได้ทำบุญทำกุศล สร้างสมบุญญาบารมี หาความสุขมาใส่ต๋น ก็จะเป๋นประโยชน์แก่ต๋นตั๋วของคนเฮา ยินดีต้อนรับจาวลำปาง ตะกี้บ่ได้ยินเสียงเนาะ ลำปางตะกี้ ชั่วโมงแรกเนาะ ตี้อาตมาออกอากาศไป บ่มีใผแจ้งหื้อทราบ ก็เลยอู้ไปเรื่อยๆ ก็นึกว่าลำปางเขาก็จัดก๋านหื้อแล้ว ก๋ายเป๋นว่าลำปางบ่ได้เกาะสัญญาณสักกำ เลยบ่ได้ยินกั๋นเนาะ เล่าขวัญจาวลำปางไปหลายคนละ เลยบ่ได้ยินสักกำนะ อันนี้เจ้าโลกเข้ารายก๋านก็โทรมานี่ บ่ต้าเต๊อะก้า ฮะ ฟั่งโทรเต๊อะเน่อ เดี๋ยวตุ่นท้ายๆ ก่อยโทรนะ ถ้าฟังรายก๋านอยู่นั้น ถ้าจะโทรมาอู้กั๋นนี้ไม่ควร เข้ารายก๋านอยู่ ก่ำลังอู้อยู่นะ ศรัทธาโทรมา ถ้าอาตมาฮับสาย คนตี้เปิ้นฟังอยู่ตางบ้านเนี่ย ผ่อหญ้านั่นเนาะ เนี่ย เปิ้นอู้อยู่ก็โทรมาเนี่ย ศรัทธาจะโดนตำหนิเน่อ บางเตื้อบางที แม่แว่นน้ำโจ อันนี้ฟัง บ้านน้ำโจ อันนี้ฟังอยู่ก่อนี่ ฟังรายก๋านอยู่ก่อ ก็ว่าอย่างใดจะได้ฮีบโทรอ่ะ ฟังรายก๋านอยู่ก่อ อี่แม่ อันหยังก็มันเป๋นเพลงศูนย์นะ พระอาจ๋ารย์ ศูนย์แหมม่อ ลำปางอะ เดี๋ยวจะบอกก่อนเน่อ เจ้า ได้ยินพระอาจ๋ารย์กำเดียวเพลงออกมาเนี่ย เดี๋ยวจะบอกแหมใหม่เน่อ เจ้า เจ้า เพลงศูนย์ เพลงศูนย์ อันนี้มีเหตุผล ถ้าโทรมาเป๋นเรื่องอื่นมันก็เป๋น อาจ๋ารย์อยู่ไหนเนี่ย ยังอยู่ อันนี้โทรมาบอกว่าเพลงศูนย์ เพลงศูนย์ เพลงศูนย์ลูก เพลง อ๋อ ครับ ครับ จ้ะ ครับ ครับ ละอ่อนเขาก็มีงานทำ มีก๋านทำเนาะ ศรัทธาจะหื้อเขานั่งเฝ้าอยู่อย่างเดียว คงบ่ใจ้ ฉะนั้นนี่ก็ ถ้าอย่างใดก็แจ้งมา หื้อเขาแก้ไขเอา แก้ไขต๋ามเรื่องต๋ามราว เพราะละอ่อนเขาก็ทำงานอยู่ ทำงาน อ่ะ ศรัทธาตะกี้อู้กั๋นเถิงเรื่องของความประมาทนะ ความประมาท ความประมาทในเรื่องต่างๆ ความประมาทนั้นโดยใจ๋ความนะ ได้แก่ความตี้เฮานอนใจ๋ กึ๊ดว่ามันเป๋นหยัง ไม่เป๋นไรอี้นะ มันเป๋นหยัง ขาดความระมัดระวัง พระอรรถกถาจารย์เปิ้นอธิบายว่าความประมาทก็คืออยู่โดยปราศจากสตินี่ สติก็หมายถึง สิ่งตี้จะต้องระลึกนะ แต่ว่าถ้าบ่อยู่ ถ้ามีสตินี่ ก็คือบ่มีความระมัดระวัง บางแห่งต้านก็เปรียบสติเหมือนกับแขกยาม ศรัทธา สตินี้ก็เหมือนกับแขก แขกยามเนี่ยก็คือคนเฝ้ายามนะ คนเฝ้ายาม คนตี้อยู่ยาม อยู่ยาม ใผจะเข้าบ้าน ใผจะออกบ้าน ใผจะเข้ามา ใผจะเข้าออกบริษัทนี่ คนตี้เฝ้าประตู๋ก็จะต้องตรวจสอบดู ถ้าคนเฝ้าประตู๋บ่ตรวจสอบบ่ดูนะ ศรัทธา คนภายนอกก็จะเล็ดลอดเข้าไปในบริษัท ในบ้านของเฮาได้ ถ้าเฮาบ่มีแขกยามเฝ้าระวัง สติก็เหมือนกับแขกยาม แขกตี้จะอยู่ยามเฝ้าระวังภยันอันตรายหื้อกับเฮา หื้อกับเฮา หื้อกับเจ้าของบ้าน ในตี้นี้เปรียบได้ชัดเจนดีมาก ถ้าเฮาบ่มีสติ ศรัทธา อารมณ์ต่างๆ ลักโลภโกรธหลงราคะ โทสะโมหะนะ มันเข้ามารบกวนจิตใจ๋เฮา เข้ามาง่าย เพราะมันมีคนสกัดมัน อารมณ์พอใจ๋เข้ามาก็พอใจ๋ สนุกสนาน อารมณ์บ่พอใจ๋เข้ามาก็โมโหโกธา แต่ถ้ามีสติเป๋นแขกยามเข้ามาแล้ว โอ้ สกัดกั้นไว้ตั้งแต่หน้าประตู๋ปู๊นเลย บ่หื้อได้เข้ามาทำความเดือดร้อน ทำความตุ๊กข์หื้อกับจิตใจ๋ของเฮา ศรัทธาอี่ป้ออี่แม่ตังหลาย ต้องมีสติเป๋นแขกยามเฝ้าระวัง บ่าเปิ้นเปรียบสติเหมือนกับแขก แขกตี้เปิ้นอยู่ยาม หรือว่ายามนั่นแหละเนาะ ระวังคนเข้าออกอยู่เสมอ สติก็เหมือนต้องคอยระวังอารมณ์เข้าออก ทางต๋า ทางหู ทางจมูก ทางลิ้น ทางก๋าย ทางใจ๋ สติจึงเป๋นตั๋วความบ่ประมาท อันนี้อธิบายต๋ามแนวของพระอรรถกถาจารย์เปิ้นว่า สตินี้มันจะคอยดู คอยควบคุม คอยป้องกั๋นต๋าหู ต๋าไปหันอะหยังตี้จะทำหื้อเกิดกิเลสตัณหา สติก็มาตันนะ มาดักคอมันไว้ บ่หื้อมันเกิด จมูกได้กลิ่นอะหยัง อู้ น่ะ อยากจะกิ๋น อยากจะอะหยังต่างๆ เกิดกิเลสตัณหาราคะขึ้นมา สติมาเหียก่อน เออ หายไปเหีย นี่ ศรัทธา แต่ถ้าสติบ่มาแล้ว มันก็ง่ายในก๋านตี้จะเกิดความรักโลภโกรธหลงราคะโทสะโมหะนั่นเอง สติต๋ามตี้ปรากฏในส่วนตี้เป๋นพระพุทธพจน์นั้น เท่าตี้ได้เกยปบมาก็มีอยู่สองนัยตวยกั๋น คือนัยตี้นึ่งหมายถึงความระมัดระวัง เช่นตี้ตรัสตอบปัญหาอชิตมานพนะ ศิษย์พราหมณ์ภาวรี ตี้ทูลถามว่า อะหยังเป๋นเครื่องห้าม เป๋นเครื่องกั้นความอยากตี้เป๋นดุจกระแสน้ำ หลั่งไหลไปในอารมณ์ทั้งปวง ความอยากนั้นละได้โดยอะหยัง นี่ศรัทธา พราหมณ์คนนี้ก็เป๋นหลานพระ เป๋นอชิตมานพนี่ เป๋นพราหมณ์ เป๋นศิษย์ของพราหมณ์ภาวรี ส่งไปถามพระพุทธเจ้า คนนี้นี่เก่งเนี่ยศรัทธา เป๋นต๋อนตี้ไปถามเนี่ย เป๋นคนนอกศาสนาอิตนา ไปถามปัญหาเพื่อจะเอาชนะพระพุทธเจ้า แต่ว่าเมื่อถามพระพุทธเจ้าถึงว่า อะหยังเป๋นเครื่องห้ามเครื่องกั้นนะ ถ้าเป๋นบ้านเฮาก็เบรกเนาะ เบรกล้อ อะหยังเป๋นเครื่องห้ามล้อของรถ ก็คือเบรก อะหยังเป๋นเครื่องห้ามเครื่องกั้น ความอยากตี้เป๋นดุจกระแสน้ำ ศรัทธา ความอยากตี้เป๋นดุจกระแสน้ำ ตี้หลั่งไหลไปในอารมณ์ทั้งปวง ความอยากนั้นละโดยธรรมอะหยัง พระพุทธองค์ก็ตรัสตอบว่า เฮากล่าวว่าสติเป๋นเครื่องห้าม เป๋นเครื่องกั้นความอยาก ความอยากนั้นละด้วยปัญญา ศรัทธา ละโดยธรรมคือปัญญา นี่พระองค์ก็ตรัสชัดเจนเลยนะ คนไปถามปัญหา ถามปัญหาว่า อะหยังตี้มันจะห้ามความอยากได้พ่องอะ เพราะความอยากนี่โตๆ มันรุนแรงนะพระองค์ เวลาอยากอย่างนี้นะ ถ้าต๋าหันรูป ก้าหูฟังเสียง ก้าอะหยังต่างๆ ตี้มันชอบ มันอยากได้แล้วนี่ มันห้ามเยียะนะ แล้วก็มีอะหยังอะ ธรรมวินัยของพระองค์นี่อะหยังตี้เป๋นเครื่องห้ามความอยากตังหลายได้ ห้ามโดยอะหยังเนี่ย ศรัทธา พระองค์ก็ตรัสหื้อชัดเจนว่า เออ สตินี่แหละเป๋นเครื่องห้าม เป๋นเครื่องกั้นความอยาก ความอยากนั้นละได้โดยปัญญา สตินี่ห้ามได้นะ เป๋นตั๋วเบรก แต่ตั๋วปัญญานี่พิจารณาฮู้ว่า อ๋อ สิ่งตี้เฮาอยากได้ เอ้า สมมุติว่าอยากได้ผู้หญิงสวยๆ นี่มาเป๋นภรรยา มาเป๋นครอบครัว มาเป๋นหยังก็แล้วแต่ แต่สติมา สติมาเตือนว่า โอ้ อันนี้ สติมา สติละ เอาปัญญามาตวยพิจารณาว่า โอ้ ผู้หญิงคนนี้วันหน้าก็แก่ก็เฒ่า วันหน้าก็แก่ก็เฒ่า ก็เหี่ยวเฉาไปต๋ามวันต๋ามเวลา มีความบ่เที่ยงแท้แน่นอนเป๋นธรรมดาเหมือนกั๋นนะ บ่ได้จีรังยั่งยืนหยัง ร่างก๋ายก็เป๋นเต๋มไปด้วยของตี้มันบ่สะอาด เป๋นอสุภะ เหมือนเปิ้นแม่นตั๋วบ่ได้อาบน้ำก็เหม็นเหมือนกั๋นนะ เอาปัญญามาพิจารณา โอ้ ถ่ายถอนความอยากนั้นได้ กั้นความอยากนั้น กำจัดความอยากนั้นออกไปได้ด้วยปัญญา นี่ศรัทธาทวนหื้อฟัง มีคนถามว่าเครื่องกั้น เครื่องห้าม เครื่องกั้นความอยากตี้เป๋นดุจกระแสน้ำตี้หลั่งไหลไปในอารมณ์ทั้งปวงนั้น เอาอะหยังเป๋นเครื่องห้ามมัน แล้วก็ละได้ด้วยธรรมอะหยัง ก็กล่าวว่าพระองค์ตรัสว่าสติเป๋นเครื่องห้าม เป๋นตั๋วเบรก เป๋นตั๋วห้าม เป๋นเครื่องกั้นความอยาก แล้วความอยากนั้นละขาดได้ด้วยปัญญา ศรัทธาญาติโยม จ๋ำไว้หื้อดี สติกับปัญญา ทำไมมันจะต้องอยู่ตวยกั๋น ถ้ามันบ่อยู่ตวยกั๋นนะ ศรัทธา มันก็แค่ห้ามได้ชั่วคราว แต่ถ้าเอาสติมาตวยนี่ มันหมายความว่า สามารถตัดขาดได้เลย ศรัทธา สามารถตัดขาดได้เลย บางช่วงอาจจะมีลมโพ่ๆ อย่างเปิ้นว่าตะกี้นะ ลมก็แฮงอะละเหมือนกั๋น จัดรายก๋านอยู่ปื้นเก๊าไม้ ปื้นเก๊าฉำฉานี่ ศรัทธา นี่ พระพุทธองค์ทรงตรัสว่า เรากล่าวว่าสติเป๋นเครื่องห้าม เป๋นเครื่องกั้นความอยาก ความอยากนั้นละได้โดยปัญญา ในมหาสติปัฏฐานก็เหมือนกั๋น สติมีความหมายในทางระวังอารมณ์ ในตี้สอง สติหมายถึงก๋านระลึกเถิงกิจตี้เกยทำ กำตี้เกยพูดไว้ แม้นานแล้วก็ต๋าม เช่นตี้ตรัสในนาทกรณสูตรเป๋นต้น ระลึกได้ว่าเกยพูดไว้อย่างใด เกยทำไว้อย่างใด ความบ่ประมาทอาจจะคลุมเถิงสติทั้งสองลักษณะนี้ แต่เน้นหนักในความระมัดระวัง เช่น ทรงแสดงเรื่องควรทำความบ่ประมาทในสี่สถาน คือ ระวังใจ๋บ่หื้อกำหนัดยินดีในอารมณ์อันน่ากำหนัดยินดี ข้อสอง ระวังใจ๋บ่หื้อขัดเคืองในอารมณ์อันน่าขัดเคือง ข้อตี้สาม ระวังใจ๋บ่หื้อหลงในอารมณ์อันน่าหลงใหล ข้อตี้สี่ ระวังใจ๋บ่หื้อมัวเมาในอารมณ์อันน่ามัวเมา อันนี้คือหน้าตี้ของสติตี้จะมาดูแลใจ๋ของเฮา ศรัทธา ในสี่สถานตวยกั๋น ระวังใจ๋บ่หื้อกำหนัดในอารมณ์อันน่ากำหนัดนะ อารมณ์บางอย่าง ศรัทธา อย่างตี้ว่าหันรูปสวยๆ ได้ยินเสียงเพราะๆ ก็เกิดกำหนัดยินดี ยิ่งไปสัมผัสอันนิ่มนวลชวนฝันต่างๆ แล้วถ้าปล่อยอารมณ์เคลิบเคลิ้มหลงใหลไปต๋ามอารมณ์นั้น ก็สุดท้ายก็ไปจบตี้ได้มีความกำหนัดเถิงตี้สุด ก็มีราคะเกิดขึ้นครอบคลุมจิตใจ๋เถิงตี้สุด ก็ทำกิจกรรมต่างๆ ต๋ามตี้ราคะมันสั่งเนาะ อันนี้ต้องระวัง ระวังใจ๋บ่หื้อกำหนัดยินดีในอารมณ์อันก่อหื้อเกิดความกำหนัดยินดี รูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ต่างๆ ข้อตี้สองก็ระวังใจ๋บ่หื้อขัดเคือง อารมณ์ตี้ชอบมันก็ชอบ มันอยากได้ อารมณ์ตี้ขัดเคืองนะ ศรัทธา ขัดเคืองในอารมณ์อันน่าขัดเคือง อารมณ์ต่างๆ ตี้เฮาบ่ชอบ เสียงตี้เฮาบ่ชอบฟัง คนตี้เฮาบ่ชอบผ่อ คนตี้มันมี เปิ้นฮ้องว่ามีสิ่งตี้เฮาบ่ชอบใจ๋นะ คนตี้เฮาบ่ชอบ อย่างต่างๆ สิ่งตี้เฮาบ่ชอบ นี่ อันนี้ก็ต้องหื้อระวัง อย่าขัดเคืองในอารมณ์อันน่าขัดเคืองตี้บ่ชอบใจ๋นั้น หื้อระวังตี้ใจ๋ของเฮา ข้อตี้สาม หื้อระวังบ่หื้อหลงใหลในอารมณ์อันน่าหลงใหล มันก็มีหลายสิ่งหลายอย่างตี้ทำหื้อเฮาหลงใหล สรุปแล้วมันก็อยู่ในวงจรของความกำหนัด ก็คือพวกของราคะ ขัดเคืองก็โทสะนะศรัทธา อารมณ์ตี้ทำหื้อเฮาหลงนี่ก็คือพวกของโมหะ อวิชชาความบ่ฮู้ทำหื้อเฮาหลงติดในอารมณ์ต่างๆ ไปยึดในอารมณ์ต่างๆ อารมณ์ทำหื้อเฮาหลงใหลในอารมณ์นั้นๆ อยากจะได้ อยากจะเสพในอารมณ์นั้นๆ อยู่เสมอ แต่ว่าสิ่งเหล่านี้มันบ่เที่ยง ทุกอารมณ์ทุกอย่างตี้มันเกิดขึ้น มันก็ตั้งอยู่ชั่วขณะ แล้วสุดท้ายมันก็ดับไป เปิ้นหื้อตระหนักในสิ่งนี้ หื้อระวังจิตบ่หื้อหลงใหลในอารมณ์อันน่าหลงใหล ข้อตี้สี่ ระวังใจ๋บ่หื้อมัวเมาในอารมณ์อันน่ามัวเมา ก็มีหลายอย่างตี้เฮาไปมัวเมาเนาะศรัทธา บางสิ่งบางอย่างก็มัวเมาจ๋นเสียผู้เสียคนไปเลย ต้องเอาใจ๋เอาสตินี้มาจ้วยก๋ำกับ อย่าไปมัวเมาในอารมณ์อันน่ามัวเมานั้น หื้อหันด้วยปัญญาว่า โอ้ สิ่งต่างๆ นี้มีความบ่เที่ยง เป๋นทุกข์ เป๋นอนัตตา เป๋นธรรมชาติ เป๋นธรรมดาของมัน พระพุทธองค์ทรงตำหนิความประมาทไว้เป๋นอย่างมาก และก็ทรงสรรเสริญความบ่ประมาทไว้มากมายเช่นเดียวกั๋น เช่นว่า เป๋นตี้รวมแห่งกุศลทั้งมวล ความบ่ประมาทเป๋นธรรมอันเลิศ เป๋นตี้รวมแห่งกุศลทั้งมวล เป๋นธรรมอันดีอย่างยิ่ง พระพุทธศาสนาเจริญมั่นคง ทำหื้อเจริญมั่นคงได้ก็เพราะความบ่ประมาท ในตี้นี้พระองค์ทรงสรรเสริญว่าความบ่ประมาทเป๋นตางบ่ต๋าย ก็กล่าวคือเป๋นตางแห่งพระนิพพานนั่นเองศรัทธา ตรงกั๋นข้ามก็คือความประมาทนั่นเอง ความประมาทเป๋นบ่อเกิด หรือว่าเป๋นตางแห่งความต๋าย นิพพานเป๋นสิ่งตี้บ่ต๋าย เป๋นธรรมตี้บ่ต๋าย ความประมาทเป๋นตางแห่งความเสื่อมนะ เป๋นตางแห่งอบาย เป๋นตางตี้ทำลายคุณงามความดีทั้งปวง นี่ศรัทธา พระองค์แม้แต่วาระสุดท้ายของชีวิตขององค์พระสัมมาสัมพุทธเจ้า สิ่งตี้พระองค์ตรัสไว้นะ ก็ตรัสไว้เพื่อสาวกของพระองค์ เพื่อพุทธศาสนิกชนทุกคนนะ ก่อนแต่จะหลับต๋านิพพานนั้น พระองค์ทรงตรัสกับอานนท์และคนตี้อยู่ในตี้บริเวณสถานตี้ตี้พระองค์จะนิพพานนั้นว่า ท่านทั้งหลาย จงตั้งอยู่ในความบ่ประมาทเถิด เนี่ย ศรัทธา เป๋นพระดำรัส เป๋นพุทธดำรัสสุดท้ายก็ยังย้ำยังเตือน เพราะว่าความประมาทนั้น ถ้าประมาทนั้นมันทำหื้อคนต๋ายขาดจากคุณธรรมความดีงามต่างๆ ส่วนความบ่ประมาทนั้น มันก็ทำหื้อคนตังหลายตี้ประพฤติดีปฏิบัติชอบมีสติอยู่เสมอ บ่มีความประมาทนั้น ก็เข้าใก้ฝั่งแห่งพระนิพพาน สุดท้ายก็เข้าสู่พระนิพพานในตี้สุด พระองค์ทรงย้ำเตือนเรื่องนี้อยู่ตลอดเวลา ศรัทธาญาติโยมตังหลาย เฮาตังหลายตี้เป๋นชาวพุทธ เป๋นพุทธศาสนิกชนแม้ปัจจุบันนี้ ก็ควรจะตระหนักถึงความสำคัญในหัวข้อในธรรมตี้พระองค์ทรงนำมาแสดงนี้ ถ้าเฮาบ่ระมัดระวังเนาะ ไปทำความประมาทในเรื่องต่างๆ เกิดขึ้นตลอดเวลา สุดท้ายศรัทธา ก็อย่างตี้เปิ้นบอกว่าความประมาทเป๋นบ่อเกิดแห่งความต๋ายนั่นเองนะ ความจริงและก๋านตี้เฮาจะเจริญ มรณสตินี้ก็เป๋นส่วนตี้จะจ้วยหื้อเฮาบ่ประมาทนะ ศรัทธา อย่างเวลาเฮาจะไปก๋านไปงานนะ ในก๋านเจริญ ช่วงของก๋านเดินทาง เฮาก็สามารถเจริญมรณสติต่างๆ ได้ เนี่ย ศรัทธา บางครั้งบางทีเฮาก็ได้ฮับฮู้ข่าวสารในช่วงเวลาตี้เฮาอ่านหนังสือพิมพ์กา ดูข่าวกา ดูรายก๋านต่างๆ ช่วงนึ่งสมควรแก่ก๋านเจริญมรณสติเหมือนกั๋นนะ ศรัทธา อย่างเช่นช่วงตี้มีก๋านเกิดภัยพิบัติขึ้นนะ ตี้ตึกถล่มนะ ต๋อนนี้ก็ยังบ่จบสิ้นบริบูรณ์เตื้อ ยังมีก๋านฟ้องร้องดำเนินคดีคนตี้ทำความผิดอยู่อย่างต่อเนื่อง ต๋อนตี้เฮาก็ได้ความฮู้จากเรื่องนี้หลายเรื่องเหมือนกั๋นนะ ศรัทธา เฮาฮู้ข่าวแล้ว โอ้ บางคนก็เศร้าใจ๋ไปตวย โดยเฉพาะคนตี้มีลูกมีหลาน มีครอบครัวญาติปี้น้องทำงานอยู่ในตึกแห่งนั้น ก็เศร้าโศกเสียใจ๋ เฮาจะหันว่าหลายๆ คนนะ ศรัทธา ตี้เปิ้นมีสติตั้งมั่น เปิ้นก็อาจจะบ่ต้องทุรนทุรายเดือดร้อนพิไรรำพันอย่างนัก เข้าใจ๋สัจธรรมของชีวิตว่า เออ เกิดมาแล้วต้องต๋ายทุกคน เหตุก๋ารณ์นี้มันก็เป๋นอุทาหรณ์เตือนสติเฮาได้ว่า เออ วันนึ่งก็อาจจะเป๋นตั๋วเฮาจะไปอยู่ในพื้นตี้ตรงนั้นนะ หลายๆ คนตี้ขาดงานในวันนั้นก็ถือว่าโจคดีไป คนตี้ไปทำงานในวันนั้น ศรัทธา โอ้ เป๋นภาพตี้เฮาหันแล้วก็สะเทือนใจ๋เนาะ ศรัทธา ถ้าเฮาเจริญมรณสติอย่างต่อเนื่อง เฮาก็จะหันว่าเรื่องนี้มันได้หื้อข้อคิดสะกิดเตือนใจ๋หื้อเฮาได้ตระหนักในความบ่ประมาท แทนตี้เฮาจะฮู้เรื่องราวแบบผ่านๆ หรือว่าหันเป๋นเรื่องตี้น่าตื่นเต้นตกใจ๋ เฮาควรจะใจ๊เวลาในช่วงดังกล่าวเป๋นเรื่องตี้เตือนใจ๋ตนเองว่าชีวิตนี้มันบ่เที่ยงอย่างยิ่ง จู่ๆ ทำงานอยู่ก็มาต๋ายอย่างกะทันหัน เป๋นเรื่องตี้บ่น่าเจื้อว่าจะเกิดขึ้นนะ บ่มีสัญญาณเตือนล่วงหน้าหื้อได้ฮับทราบเลย ศรัทธา บ่ว่าเฮาจะอยู่ตี้ไหนเวลาใด มันก็ต๋ายได้ทั้งนั้น จะหื้อดีกว่านั้นลองโยงเหตุก๋ารณ์ดังกล่าวเข้ามา ถ้าเฮาลองโยงเหตุก๋ารณ์เข้ามาหาตั๋วเอง โดยนึกไปว่าสักวันนึ่งก็อาจจะต้องประสบกับเหตุก๋ารณ์อย่างนั้นเช่นกั๋น กำถามก็คือ เมื่อเถิงต๋อนนั้นเฮาจะทำใจ๋อย่างใด พร้อมจะต๋ายหรือไม่ ทุกวันนี้เฮาได้เตรียมตั๋ว เตรียมพร้อม เตรียมใจ๋ฮับมือกับเหตุก๋ารณ์ดังกล่าวหรือไม่ หากบ่ได้ทำ จากนี้ไปเฮาก็จะต้องทำนะ ทำอย่างใดจึงจะสามารถเผชิญกับเหตุก๋ารณ์ดังกล่าว โดยบ่ตระหนกตกใจ๋หรือว่าทุรนทุราย ถ้าหากมันเกิดขึ้นกับเฮา ช่วงตี้ใจ๋สงบนะ เฮาลองสมมุติว่าเฮาเข้าไปอยู่ในเหตุก๋ารณ์เหล่านั้น นึกหื้อหันเป๋นภาพอย่างชัดเจนว่าเกิดอะหยังขึ้นรอบๆ ตั๋วเฮา นึกเถิงสถานก๋ารณ์ตี้คับขัน ไร้ทางออก ราวกับว่าอันตรายก่ำลังเกิดกับเฮาจริงๆ จากนั้นมาสังเกตอารมณ์ความฮู้สึกของตนเองว่าเกิดความตื่นกลัว อึดอัด หวาดผวา ทุรนทุรายมากน้อยเพียงใด หากอารมณ์ดังกล่าวเกิดขึ้นอย่างท่วมท้น ก็หื้อพิจารณาว่ามีวิธีใดตี้จะบรรเทาอาก๋ารดังกล่าว ถามตั๋วเองว่าเฮาควรทำจาใด เพื่อน้อมใจ๋หื้อสงบ อะหยังจะจ้วยเฮาหื้อปล่อยวาง หรือว่าฮับมือกับเหตุก๋ารณ์ดังกล่าวได้ดีตี้สุด อันนี้ก็เป๋นอีกวิธีนึ่งในก๋านฝึกต๋ายในสถานก๋ารณ์ตี้คับขัน ก๋านทำเช่นนี้บ่อยๆ จะจ้วยหื้อเฮามีสติฮู้ตั๋วเร็วขึ้น และฮับมือกับอารมณ์ของตั๋วได้ดีขึ้น ก๋านจินตนาก๋ารเถิงตั๋วเองในเหตุก๋ารณ์ดังกล่าว ยังจ้วยหื้อเฮาฮู้ว่าควรทำและบ่ควรทำอะหยัง เพื่อจะประคองต๋นหื้อผ่านป๊นเหตุก๋ารณ์ตี้คับขันไปได้ หากเกิดขึ้นกับเฮาจริงๆ เนี่ย ศรัทธา ถ้าเฮาจินตนาก๋ารไปลองกึ๊ดผ่อว่า โอ้ ถ้าเฮา อยู่ในเหตุก๋ารณ์นั้น อยู่ในตึกนั้น ลุ่มลงมา ก๋องอยู่ในเศษปักหักพัง ลองจินตนาก๋ารว่าเกิดเฮาอยู่ในตี้นั้น โอ้ ได้รับบาดเจ็บ ว่าหัวแตก แขนหัก ขาหัก ดิ้นบ่ได้ กระดุกกระดิกบ่ได้ โดนทับหมด อากาศหายใจ๋ก็มีบ่ค่อยเพียงพอ อึดอัดขัดเคืองไปหมด หมดเรี่ยวหมดแรง เลือดก็ไหลออกจากก๋ายลงไปติ๊กๆ จ๋นฮู้สึกว่าตั๋วเบาโหวงเหวง สติเหลือน้อยไปทุกขณะจิต ทุกขณะจิตศรัทธา คนตี้เตรียมตั๋วดี คนตี้ฝึกฝน คนตี้บ่หวั่นไหว บ่สะทกสะท้านต่อความต๋าย ก็จะหันตั๋วเองได้ชัดเจน หันภาพตั๋วเองนะ จินตนาก๋ารสร้างภาพขึ้นมา ถ้าเป๋นตั๋วเฮาอยู่ในสถานตี้แห่งนั้น เกิดบาดเจ็บอย่างอั้น ศรัทธาญาติโยม อาจจะหมดลมแล้ว แผ่วเบาไป แผ่วเบาไป เฮาฮู้สึกอย่างใด เฮาเป๋นจาใด ถ้าเฮาทุรนทุราย โอ้ อันจะพยายามจะจ้วยตั๋วเองหื้อได้ บ่อยากต๋าย ส่งเสียงเรียกร้องหื้อคนมาจ้วย เสียงก็หายไป หายไป ดิ้นทุรนทุราย อย่างตี้เปิ้นว่านอนต๋ายต๋าบ่หลับ ศรัทธา ถ้าเฮาบ่มีสติ ถ้าเฮาบ่มีปัญญาพิจารณา ถ้าเฮาบ่น้อมเอามรณสติเข้ามาเตือนตั๋วเอง ถ้าเฮามีมรณสติอยู่ในใจ๋ตลอดเวลา เฮาก็กึ๊ดว่า โอ้ ความต๋ายมาเถิงแล้ว คุณงามความดีตี้เฮาได้สร้างได้ทำไว้ ก็มากมากนักหนาหลายประก๋าน ได้เลี้ยงป้อเลี้ยงแม่ ได้ดูแล ได้จ้วยเหลือสังคมมาเป๋นเวลาอันยาวนาน โอ้ วันนี้เกิดเหตุก๋ารณ์นี้กับเฮา เกิดเป๋นวิบากกรรมจาติก่อนเก่าตี้เกยสร้างเกยทำมา คงจะได้ทำอย่างมา ทำหื้อเฮาต้องมาติดอยู่ในตึกแห่งนี้ ได้มาต๋ายในสถานตี้แห่งนี้ บ่มีใผฮู้ใผหัน เปิ้นก็จ้วยบ่ตัน นะ นึกเถิงบุญเถิงกุศล นึกเถิงพระรัตนตรัย นึกเถิงป้อเถิงแม่ ภาวนาพุทโธ พุทโธ ถ้าคนมีสติศรัทธา ศรัทธาหลายคนก็อาจจะว่า โอ้ มันไปพุทโธ พุทโธได้อย่างอาจ๋ารย์ มันเจ็บขนาดนั้น ก็แล้วแต่คนแล้วศรัทธา ถ้ามันเกิดเหตุก๋ารณ์ขึ้นมา แล้วแต่เฮาจะเลือกตางใด เจ็บมันเจ็บอยู่แล้ว ถ้าเฮายิ่งไป โอ้ ทุรนทุราย ขยับอย่างต่างๆ ขึ้นมา มันก็ยิ่งเจ็บปวดทรมาน แต่ว่าก๋านภาวนาโดยความบ่ประมาท นึกเถิงคุณงามความดีตี้ทำไว้นะ มันก็จะบรรเทาได้นะ ความเจ็บความปวดตังหลาย ก็อาจจะมีสติฟื้นขึ้นมา พลังบุญ พลังสติ พลังสมาธิต่างๆ อาจจะมาจ้วยเฮาหื้อรอดป๊นจากตรงนั้นได้ในตี้สุด ถ้าหากเฮาบ่ทุรนทุราย กลัว กลัวจ๋นเกินเหตุ โดยบ่มีสติก๋ำกับในก๋านอยู่ในอารมณ์ต่างๆ อยู่ในช่วงเวลาขณะนั้น อันนี้ก็เป๋นสิ่งตี้ดี ถ้าศรัทธา ถ้าเฮาเอาเหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้น มาพิจารณาว่าถ้าเฮาอยู่ในสถานก๋ารณ์นั้น เฮาจะเยียะอย่างใด อันนี้ก็เป๋นประโยชน์นะ ในก๋าน แล้วก็อย่างเช่นว่าเวลาเฮาไปงานศพต่างๆ อี่ป้ออี่แม่ก็คงบ่ปฏิเสธเนาะ ทุกวัน เกือบจะทุกวัน เดี๋ยวนี้ เดี๋ยวก็ศพคนนั้น เดี๋ยวก็ศพคนนี้ เป๋นปี้เป๋นน้อง เป๋นญาติตังปี้ตังป้อตังแม่ เป๋นเปื้อนเป๋นฝูง เป๋นคนในหมู่บ้านในชุมชนกั๋น มีก๋านเสียชีวิตเกือบจะเดือนนึ่งสองสามศพปู้นน่ะ แต่ละหมู่บ้าน แต่โดยเฉพาะหมู่บ้านใหญ่ๆ คนตี้ไปอยู่ในหมู่บ้านชุมชนนั้นก็ต้องไปหากั๋น ต้องไปจ้วยก๋านจ้วยงานกั๋น อย่างอี่ป้ออี่แม่ตังหลายนี่ไปจ้วยงานศพมานี่ ถ้านับนี่นับบ่แป๊แล้ว บ่ฮู้กี่ศพละ ไปเผาเปิ้นมากี่ศพต่อกี่ศพก็บ่ฮู้ แต่บางคนนี่ไปแล้วก็บ่เกิดประโยชน์อะหยังกับก๋านไปนั้นเลย ตี้มันจะมาเติมตั๋วเก่าหื้อเป๋นผู้บ่ประมาท ยังเป๋นผู้ประมาทอยู่อย่างเดิม แต่ว่าหลายๆ คนพอได้ไปงานศพแล้ว ก็ไปกึ๊ดว่า โอ้ วันนึ่งเฮาก็จะเป๋นอย่างอี้ ได้พิจารณา ได้หันเถิงสัจธรรมของชีวิต วันนึ่งเฮาก็คงจะเป๋นอย่างอี้ เฮาต้องเป๋นอย่างอี้แน่นอน สุดท้ายเฮาก็จะต้องไปนอนในโลงแคบๆ เพียงลำพัง เย็นแข็งอยู่ในหั้นคนเดียว ญาติปี้น้องมาร่วมก๋านร่วมงานก็บ่ฮู้ใผมา มาเนาะ บ่ฮู้ เฮานอนอยู่หั้นแล้วบ่ฮู้ ก็เหมือนกับเปื้อนกับปี้กับน้องเฮา ตี้เปิ้นนอนอยู่ในโลงนั้น ก็บ่ฮู้สึก บ่มีจิตวิญญาณอย่างตี้จะฮับฮู้สิ่งต่างๆ ตี้อยู่รอบตั๋วได้แล้วนะ ร่างก๋ายก็เคลื่อนไหวบ่ได้ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สัมผัสรูป รส กลิ่น เสียง อะหยังบ่ได้สักอย่างแล้ว เฮาก็จะเป๋นลักษณะเดียวกั๋นอย่างนั้น เหมือนกับคนตี้นอนอยู่ในโลงนั้น บางคนตี้เปิ้นจินตนาก๋ารดี บางคนตี้เปิ้นระลึกมรณสติ พิจารณาดีๆ ก็พิจารณาสมมุติเอาตั๋วเก่าไปใส่อยู่ในโลงนั้นเหีย เออ ใส่อยู่ในโลงนั้น แขกเหรื่อตี้มาในงาน สมมุติหื้อเป๋นญาติปี้น้องของตั๋วเก่ามาฟังสวด มาฟังสวดพระอภิธรรม ก็บ่แตกต่างกั๋น เฮาก็นอนนิ่งอยู่ในหั้นนะ ศรัทธา ถ้าเฮาสมมุติอย่างอี้อยู่ประจ๋ำประจ๋ำ เวลาไปในงานศพใดก็สมมุติจินตนาก๋ารไป โดยความบ่ประมาท มีสติระลึกรู้ วันนึ่งเฮาก็เป๋นอย่างนี้ วันนึ่งเฮาก็จะต้องจากไป วันนึ่งเฮาก็จะต้องต๋าย หมดลมหายใจ๋นอนในโลง แม้กระทั่งไปส่งศพเผาศพตี้สุสานตี้ป่าจ๊า เอาศพขึ้นสู่เชิงตะกอน ล้างหน้าศพกา จุดไฟเผากา นี่ศรัทธา เฮาเอามาเป๋นมรณสติเตือนตั๋วเก่าได้ทุกอย่าง ถ้าเป๋นเฮานอนอยู่บนหั้น เฮาก็บ่ฮู้อะหยังแล้ว เปิ้นก็เผาไป ร่างก๋ายของเฮาก็ดี ของเขาก็ดี ก็บ่แตกต่างกั๋น สุดท้ายก็ถูกเผาไหม้ เป๋นผุย เป๋นเถ้าถ่าน เถ้าถ่านอัฐิไปในตี้สุด ไปเก็บกระดูกกา ไปเผาศพกา นี่ศรัทธา ถ้าเฮาเจริญมรณสติอยู่ตลอดเวลา โดยเอาเหตุก๋ารณ์ต่างๆ นั้นมาเป๋นอารมณ์ มันก็จะเกิดประโยชน์กับต๋นตั๋วของเฮา ในตางตี้จะอยู่ในความบ่ประมาทได้ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลาย เฮาอายุ ส่วนใหญ่ก็อายุนักกั๋นแล้ว สิ่งเหล่านี้คือสิ่งสำคัญ บางคนก็อาจว่า โอ้ ต้านอาจ๋ารย์ ฟังเรื่องตี้ต้านอาจ๋ารย์อู้แล้วมันใจ๋อ่อนนะ อี้น่ะ อี่แม่บ่อยากต๋ายเตื้อ อี่แม่อยากอยู่เมินๆ ศรัทธา อยากก็ต๋าม บ่อยากก็ต๋าม วันนึ่งเฮาก็ต้องไปอยู่ดีนะ แต่ว่าก๋านตี้เฮาพิจารณาอยู่อย่างนี้ เป๋นก๋านตั้งอยู่ในความบ่ประมาท ในความหมายตี้พระพุทธองค์ทรงตรัสสอน จะเกิดสิ่งตี้เป๋นประโยชน์มากกว่าสิ่งตี้บ่เป๋นประโยชน์ เฮามาจวนกั๋นเข้าใจ๋ความต๋าย จวนกั๋นบ่ประมาทในความต๋าย บ่ประมาทในเวลาตี้มีอยู่ เร่งสร้างคุณงามความดี บ่ได้จวนกั๋นว่าจะต้องต๋ายวันนี้พรุ่งนี้นะ ศรัทธา จวนกั๋นมาตั้งอยู่ในความบ่ประมาทในความต๋าย หื้อพิจารณาสิ่งเหล่านี้ มีอะหยังเกิดขึ้นก็พิจารณาสิ่งเหล่านี้ วันนี้ในขณะตี้อาตมาเดินทางจากอำเภอฝางเข้าสู่พื้นที่เลยแยกถนนบายพาสจากแม่อายมาเข้าสู่หมู่บ้านกาวิละเนาะ ก็หันโยมคนนึ่ง เปิ้นยืนอยู่ตี้สะพาน สะพาน คลองนั้นจื้อคลองอะหยังบ่ฮู้เนาะ ปากตางป้ายหมู่บ้านกาวิละพอดีอะ ศรัทธา ป้ายหมู่บ้านกาวิละ เลยไปแหมสักหน่อยก็เป๋นวัดกาวิละ ตรงนั้นนี่ก็หัน โอ้ เปิ้นไปยื้อผ่อ ก็เลยตวยเปิ้นไป ยืนตวยเปิ้นในมุมเดียวกั๋น ก็ยื้อผ่อ โอ้ หันรถปิกอัพสีดำคันนึ่ง ศรัทธา แหลวยุบหมดเลย ตี้อันตี้คนขับอยู่เนาะ เปิ้นฮ้องว่าคอนโซลตี้คนขับอยู่ หลังคานี่ยุบเบบบี้ไปหมด ศรัทธาญาติโยม ก็เหี่ยอยู่ข้างน้ำนะ เหี่ยลงอยู่ตี้ตะฝั่งปู๊นน่ะ ฝั่งหลายน้ำไป ผ่อว่า โอ้ มันตกจากไหนมาเนาะ ผ่อตางเพ เออ ผ่อต๋ามนั้นไป โอ้ เป๋นว่าโจรทะลุเสาไฟฟ้ามา ถ้าวิ่งมาจากแม่อาย ศรัทธา แล้วก็หลุดโค้งเนาะ น่าจะวิ่งมาด้วยความเร็วตี้สูง เสาไฟฟ้าอยู่ข้างตางเนี่ยปุ๊ดเลย กระเด็นไปประมาณ 2 เมตร เสาไฟฟ้าปุดแล้วกระเด็นไป 2 เมตร แล้วก็หันฮ่อมตี้รถมันปุ้งลงไปเนี่ย ศรัทธา แสดงว่าลงมาด้วยความเร็วปิ้นจะลิ่นหลายรอบ แล้วก็ไปจอดนิ่งอยู่ตี้ข้างคลองน้ำหั้น ยุบหมด คนตี้ไปยืนผ่ออยู่เนี่ยก็ถามว่าเป๋นอย่างใด คนตี้ขับปลอดภัยก่อลุง โห จะไปเหลือหยังอาจ๋ารย์ มาคนเดียวอันนะ อี้ละ มันถ้าจะขับเร็ว ถ้าจะเมาเหล้า ต๋ายค่ำตี้อาจ๋ารย์นะ ญาติเปิ้นมาเอาศพไปแล้ว แต่บัดเดี๋ยวนี้เขายังบ่เอารถไปเตื้อ เรียบร้อยไป นี่ก็คือคนความประมาทนะศรัทธา ขับรถในเวลากลางค่ำกลางคืน หรือว่าบางทีขับรถในขณะตี้ดื่มน้ำเมานะศรัทธา คึกคะนองขับด้วยความเร็ว ผ่อร่องรอยตี้หลุดลงไปนี่แสดงว่าเร็วมาก มาปะทะเสาไฟฟ้านี่เสาปุดเลยอะศรัทธา แล้วก็ลอยข้ามฮ่องห้วยไปตกฝั่งลายปู้นน่ะ เบบหมดแหลวหมดนะ คงกระแทกอย่างหนักแล้วก็เสียชีวิตไป อันนี้ก็ได้หันสัจธรรมเหมือนกั๋น กึ๊ดเถิงตั๋วเก่าว่า โอ้ ถ้าจังหวะตี้เฮาเดินก๋ายมาตะนี้ ถ้ามันปุ้งมาตะนี้มันจะไปเหลือ บางเตื้อบางทีเดินอยู่ข้างตาง รถปุ้งมาซื่อแซ่บมานี่ เออ ถ้ามันหลบนี่ก็เรียบร้อยเนาะ ถ้ามันโค้งไปต๋ามตาง ถ้ามันหลุดโค้งไป ก็เรียบร้อยเหมือนกั๋นนะ เวลาเดินก็กึ๊ดเถิง อันนี้ก็เป๋นมรณสติอย่างนึ่งเหมือนกั๋น ตี้อาตมาใจ๊ในก๋านดูแลตั๋วเก่า เดินธุดงค์ไปก็ภาวนาเป๋นมรณสติไปตวย ศรัทธาญาติโยมแจ้งหื้อทราบนะ แจ้งหื้อศรัทธาญาติโยมได้รับทราบ เรื่องของก๋านตี้อาตมาจะต้องพัก หยุดพักจัดรายก๋านไปชั่วระยะเวลานึ่ง ตั้งแต่วันตี้ 27 เถิงวันตี้ 7 เดือนพฤษภาเนาะ ตึงสถานีลำปาง ตึงสถานีเจียงใหม่ คลื่นสีขาว ตั้งแต่วันตี้ 27 ไปเถิงวันตี้ 7 เดือน 27 เมษา วันตี้ 7 พฤษภา อาตมาจะไปปฏิบัติธรรมเข้ากรรม ไปเข้าปริวาสกรรมตี้วัดปางผึ้งนะ ต๋ำบลสันทรายคลอง สันทรายคลองน้อยเนาะ ตี้ใก้บ้านสันทรายคลองน้อย บ้านปางผึ้ง บ้านสันต้นดู่ แถวนั้น ต๋ำบลอะหยังบ่แน่ใจ๋ จะเป๋นสันต้นดู่หรือไม่ก็บ่ฮู้ หรือว่าต๋ำบลเวียง บ้านปางผึ้ง วัดปางผึ้ง วันตี้ 27 เถิงวันตี้ 7 ศรัทธา ก็จะงดออกอากาศ งดไลฟ์สด งดกิจกรรมก๋านเผยแผ่ เป๋นเวลา 10 วันเนาะ วันตี้ 27 เถิงวันตี้ 7 ศรัทธาก็ โอ้ อาจ๋ารย์สมชาติไปไหนแล้ว เปิดวิทยุบ่ได้ยิน เปิ้นบ่จัดแล้วกา เปิ้นไล่ออกแล้วกานะ เดี๋ยวจะกึ๊ดกั๋นไปนัก ก็ขออนุญาต วันนี้วันตี้ 25 แล้วเนาะ 24 24 25 26 27 ก็จัดรายก๋านแหม 2 วันนะ 27 ก็พักแล้ว เถิงวันตี้ 26 นะ 27 เถิงวันตี้ 7 ศรัทธา ต้นเดือนตี้นิมนต์ครูบาอาจ๋ารย์มาออกรายก๋านก็จะลวดแจ้งเปิ้นงดออกรายก๋านก่อนเดือนนี้ เพราะว่าอาตมาไปปฏิบัติธรรมเนาะ ศรัทธาญาติโยมตังหลายตี้ได้รับทราบข่าวสารก็แจ้งกั๋นจิมเนาะ ถ้ามีคนถามเถิง อู้เถิงว่า โอ้ เปิ้นจะได้บ่เข้ารายก๋าน เปิ้นจะได้บ่จัดรายก๋านแล้วกา บอกเขาจิมว่าเปิ้นไปเข้าปริวาสตี้วัดปางผึ้ง เป๋นเวลา 10 วัน 27 เถิงวันตี้ 7 เนาะ อ่ะ ศรัทธาญาติโยม ผ่อเวลาต๋อนนี้ 16 นาฬิกา 45 นาที ก็ขอขอบคุณเนาะ ศรัทธาญาติโยมตี้ติดต๋ามรายก๋านสารธรรมยามบ่าย จริงๆ แล้วช่วงนี้เป๋นเวลาของท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต แต่เปิ้นติดภาระธุระบ่สามารถจะเข้ารายก๋านได้ ก็เลยต้องมาเข้ารายก๋านแตนครูบาอาจ๋ารย์ในวันนี้เนาะ อ้าว ศรัทธา วันตี้ 24 เนาะ เจิญศรัทธาญาติโยมไปแอ่วตี้จังหวัดลำปางเนาะ สรุปโครงก๋าน สรุปโครงก๋านธรรมยาตราเพื่อก๋านศึกษา นำปัจจัยไปทอดถวายตี้วัดบรรพตสถิตนะ วัดตี้อาตมาจ๋ำพรรษาอยู่ เพื่อจะหื้อศรัทธาญาติโยมตังหลายได้มีส่วนร่วมในก๋องบุญก๋องกุศลตี้อาตมาได้ทำขึ้นในครั้งนี้นะ ศรัทธาญาติโยม 0808844173 เน่อ 0808844173 อ้าว ปั๋นเวลาหื้อศรัทธาโทรเข้ามาได้แล้ว เจริญปอนโยมแม่ ตี้เจ้า เถิงตี้แล้วก้าลูก จะเดินอยู่อี่แม่ เดี๋ยวเดินไปแหมสักหน้อยก่อน มันก็บ่ฮ้อนก้า บ่าเดี่ยวอากาศเริ่มเย็นละ อันจัดรายก๋านเข้าเจียงใหม่อยู่แหม 10 นาที เจ้า อันได้ยินนั่นว่ามีแฟนคลับดูแลนะ ก็ดีใจ๋ตวย อ่ะ ก็มีโยมแม่ โยมปี้ โยมน้องหลายอยู่ตังเพศแม่ มีคนดูแล แล้วก็ลูกแม่ก็ตังอำเภอเปิ้นเชิญไป เขาจะดำหัว อ๋อ เจ้า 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 ไปคนเดียวหรอก อันเขาไปส่งไปรอ เออ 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 ครับ เปิ้นมันก็มาละ อ๋อ เจ้า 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 สาธุ ดูแลบุญ สุขภาพนะลูกเนาะ เจ้า แม่บุญฮักษาเน่อ สาธุ สาธุ เจริญปอนแม่ปราณี 10 วันก่อนนี่ 10 วัน 10 วัน หายหน้าหายต๋าไป 10 วัน ฮะ 10 วันนี่ยังเป๋นเป๋นปี๋ มันก็ได้ยินวันเดียว เออ วันตี้ 27 เถิงวันตี้ 7 นะ ครูบาอาจ๋ารย์ก็บ่ได้ออกอาตี้อันดูแลรายก๋านหื้อเปิ้นน่ะ จับเหียน่ะ ตั้ง 1 เถิง 7 ไปเหียน่ะ เออ เจ้า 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 ดีละ จะได้ไปพักผ่อน เจ้า เอ๋แม่ ขอบคุณเน่อแม่เน่อ เจ้า สาธุ สาธุ อ่ะ ฝากความระลึกเถิงปี้น้องตังบ้านศรีดอนชัย บ้านห้วยฮี แม่บุษบง โยมแม่บุษบง โทรศัพท์บ่ดีแหมละ อ้าว ยายพร ยายพร เจ้า เออ อ้าว มา ฝนตกก่อน โอ้ มาถามหาฝนเนี่ย มันหยังฮ้อนอย่างอี้ ฮะ เดี๋ยวเย็นนี่ เออ ว่าไปน่ะ หึ ก็นี่ฮ้อนนะ เออ อ้าว ตัวฮ้อน ฮ้อน ฮ้อน เพศก็ฮ้อนเหมือนกั๋นเน่อยาย เจริญปอน แม่จันสม แม่จันสม โยมแม่ ฮับแล้ว ฮ้อนขนาดรู้ท่าน เออ ฮ้อนแม่ ฮ้อนอยู่ ฮ้อนอยู่ โอ้ เอาผ้าขนหนูจุ๊บๆ น้ำกระปุกหัวกระด้าน เออ เอาผ้าตี้อันก้องคอเนี่ยปก มันเดินก็จั่งใหญ่บ่ ได้ตั้งสติแล้วแต่ เอาตั้งใจ๋เดินแล้วก็เดินไป ฮ้อนก็เดิน เย็นก็เดินอะเนาะ ฮะ ฮ้อนก็เดิน เย็นก็เดินเนาะ ตั้งใจ๋แล้วอะ เออ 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 จิบน้ำเห็นไหม จิบน้ำเย็นๆ เจ้า อี่แม่ จ้า อยู่ดีมีสุขก็ดีแล้วแม่ เออ สาธุเน่อ ฟังไป ฟังไป ขอบคุณอี่แม่นะ เจ้า เจ้า แม่จันสม วงเขียน ปี้น้องม่อนปิ่นเน่อ โยมแม่อยู่ม่อนปิ่น เจริญปอนตังลำปาง แม่สมบูรณ์ เจ้า ไหว้สาเจ้าตุ๊ลุง ฮ้อนก็อดทน ทอทหารอดทน ทหารของพระพุทธเจ้า นั่นแหละ นั่นแหละ ทหารรักษาพระองค์ค่ะ ทหารพระพุทธเจ้า เจ้า ขอลูกแม่โชคดีเน่อ สาธุ จะได้หยุดจัดรายการกะ บ่ได้ยินเสียงกั๋นแหม 27 เถิงวันตี้ 7 เน่อ เจ้า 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 ตั๋วบ่ได้ยินเสียงกั๋นแหมแล้ว เออ 27 เถิงวันตี้ 7 10 วัน สมมุติว่าต๋าย 10 วัน เจริญปอนอี่แม่ เจ้า จะหายไปไหน ไม่ให้หามาเลย สมมุติว่าหายไป 10 วัน 10 วันกั๋นเนาะ 10 วัน 10 วัน ไปเข้ากรรม เข้าปริวาส ปฏิบัติธรรมเข้มข้น ค่ะ 10 วันกั๋น ได้อู้กั๋นนะเนาะ ปิดวาจ๋า ปากจ๋ากับใผแล้ว 10 วัน ปิดโทรศัพท์ โทรก็บ่ได้แล้วเน่อ นั่นแหละค่ะ ได้อู้ ได้โทร ได้โทร เออ จบข่าว จบข่าวอะ เออ จบข่าว หันตุ๊ลูกอะ เออ ได้อู้ตุ๊ลูกอะ จบข่าวอะ สมมุติว่าต๋ายละไป 10 วัน เงียบปิ้งเนาะ เงียบปิ้งอะค่ะ เออ อ่ะ ขอบ เงียบแท้น่ะ ขอบคุณนะ ขอบคุณเน่อ เจ้า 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 เจ้าแม่ เจริญปอนแม่ติ๊บกาฟัง ไหว้สาเจ้า โอ้ จะหนีละ กั๋นไปเข้ากรรมเนาะ หนีละ 10 วันเน่อ เจ้า ถ้าม่วนใจ๋ก็หนีเป๋นสาวอะ ดุ ถ้าม่วนใจ๋ก็หนีเป๋นสาว มีว่าง่อมว่า ง่อมแต๊กะ ง่อมกะ ถ้าง่อมวันตี้ 24 ต้องมานะ มาหาหมู่กั๋นเนาะ แอะ แอะ หมู่เจียงใหม่เปิ้นไป หมู่ลำปางมานี่ ฮักกั๋นแต๊นี่ จบข่าว จวนหมู่เปิ้นอยู่ เออ ต้องไปแล้ว เอาโฮงตานไปตวย จวนหมู่ ถ้าหมู่ไปก็ไป เออ เอาโฮงตานไปตวย ไก่ตั๋วใดต๋ายก็ต้มเลย ถ้ามันต๋ายคนเดียวมันต้มเลยเน่อ เจ้า สาธุนะแม่นะ เจ้า สาธุเจ้า อ้าว บุญรักษา แม่ติ๊บกาฟัง แม่ศรีสุรินทวงศ์ ปี้น้องเขื่อนยางลำปาง เจ้า พระอาจ๋ารย์ไปสักเดือนก็ได้เลยเจ้า เออ ดีละ เออ อั้นก็ไปสักเดือนก่อนเน่อ เจ้า นะ เอาว่าแม่ศรีบอกเฮาไปเดือนเนี้ยเน่อ อันนั้นพระอาจ๋ารย์ว่าหายไปสัก 20 วัน มัน 20 วัน ไปสักเดือนก็ได้เนาะ เออ ดี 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 เดี๋ยวจะหนีไปสักเดือน ฮ้อนแต๊ๆ เนาะเจ้าเนาะ เจ้าแม่ ฮ้อน ฮ้อน เพ่ก็ฮ้อน นั่งตะใดก็ฮ้อน อี่แม่ เพราะมันเป๋นความฮ้อนของทั้งหมดเนาะ นั่งเก้าอี้ เก้าอี้ฮ้อน ฮักษาตั๋ว ฮักษาสุขภาพด้วยเน่อ พระอาจ๋ารย์เจ้า เจ้า อี่แม่ เจ้า อ้าว บุญรักษาเน่อ เจ้า บุญรักษา เทวดา คุ้มครองพระอาจ๋ารย์เน่อ จ้า อ้าว เหมือนกั๋น เหมือนกั๋น เจริญปอนโยมแม่บุษบง ได้ยินแล้วยังเจ้า ได้ยินแล้ว ตะกี้อดอัด อดอัด อ๋อ มันอันโทรศัพท์ยังบ่ได้ไปซื้อเตื้อ อันนี้มันตี้มันแตก เออ ไว้ ได้พักผ่อนเนาะ เหมือนกับพักผ่อนดีเหมือนกั๋น เจ้า เจ้า ดีเจ้าตี้บอกอะ ดีเจ้า ขอบคุณจัดนักเจ้า เจ้า บอกไว้ก่อน เออ 27 เจ้า 27 เถิงวันตี้ 7 เน่อ เจ้า ดีแล้วตี้บอกไว้หลายๆ อะเนาะ ดี เจ้า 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 สาธุเจ้าแม่ เจ้า สาธุเจ้า พระอาจ๋ารย์เจ้า เออ เนาะ ก็เป๋นกิจตี้สงฆ์จะต้องทำ พระธรรมวินัยของพระพุทธเจ้า ธรรมก็ธรรม ธรรมก็ต้องปฏิบัติเนาะ พระวินัยก็ต้องฮักษา เฮาอยู่อย่างนี้ ทำโครงก๋านอย่างนี้เนาะ เป๋นเงินเป๋นทอง ก๋านอู้ก๋านจ๋า ก๋านประพฤติ ก๋านปฏิบัติ บางครั้งบางทีมันพลาดพลั้งตรงนั้นตรงนี้ ก็ไปเข้ากรรม ไปชำระศีลของตั๋วเก่าของตั๋วเองตวยเนาะ ศรัทธา ก็เอามา เอาบุญมาฝากมาแบ่งมาปั๋นศรัทธาญาติโยมนั่นแหละเน่อ เอาบุญทุกบุญมาส่งหื้อศรัทธาทุกคนทุกท่าน ได้บุญตวยกั๋น ได้ความสุขตวยกั๋น นะ เอาบุญมาฝากมาแบ่งมาปั๋นหื้อศรัทธาท่านเจ้าตังหลาย เจริญปอนแม่ เอา แต่วันตี้ 7 27 ไปกะ 27 เถิงวันตี้ 7 แม่ อ๋อ ได้โทร ได้หยังแล้วเนาะ ได้โทรแล้ว เดี๋ยวจะแจ้งอันครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านต้นเดือนเหียว่า เออ เดือนนี้งดก่อน มันตรงพอดีน่ะ ตรงวันตี้ 1 7 พอดี แม่ก็มาวันตี้ 27 วันตี้ 27 คืนนั่นน่ะ เจ้า เดินทางปลอดภัยเน่อ เจ้า ไปขับรถเร็วเน่อแม่เน่อ อ๋อ เอารถไอ้เจมส์เหมาไป เออ ไป ไป แอ่วเต๊อะ แอ่วหื้อ ต๋อนมีแฮงแอ่วเนาะ เจ้า สาธุ ขอบคุณอี่แม่ เดี๋ยวจะเดินต่อละ เจ้า ลูกเปิ้นเก้าหยังนะ เปิ้นเก้าฉ่ำฉาแม่ ฉ่ำฉาบ้านเฮาว่าโกโก้เนาะ เจ้า เก้าบ่าโก้โก้ คนไทยเปิ้นว่าจามจุรี จามจุรี ฉ่ำฉาบ่าโก้โก้ เจ้า สาธุเจ้า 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 อ้าว ศรัทธาญาติโยมปี้น้องทุกคนทุกท่านเน่อ โยมแม่ โยมปี้ โยมน้องทุกคนตี้ติดต๋ามฮับฟังรายก๋าน ก็อาจจะง่อมหากั๋นสักหน้อยนะ แค่ 10 วันเนาะ 10 วันได้พักผ่อน ได้เติมบุญ ได้เติมบุญหื้อตั๋วเก่า จะได้เอาบุญมาแบ่งมาปั๋นศรัทธาญาติโยมตวย ถ้าบ่เติมบุญหื้อตั๋วเก่า หมดบุญ ก็จะหมดบุญ มีบุญมาแบ่งมาปั๋นหื้อศรัทธาญาติโยมตังหลายเนาะ เอาละนะ วันนี้ก็ขอนำรายก๋านจากลาศรัทธาไปโดยเวลาเพียงเท่านี้ ขอความสุขสวัสดีตังหลายจงมีแก่ศรัทธาสาธุชนคนดีทุกคนทุกท่าน อยู่ดีมีสุข อายุมั่นขวัญยืน หิปันมาหาปันได้ ศรัทธาต้านเจ้าจะเดินทางขึ้นเหนือล่องใต้ ขอได้ปลอดภัยในทุกเส้นทาง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง